សូមជម្រាបសួរដល់សម្តេចអាដាមលោកជំទាវលោកស្រីនិងកញ្ញាទាំងអស់ជាទីគោរពបាទថ្ងៃនេះថ្ងៃអាទិត្យទី15ខែធ្នូឆ្នាំ2013ដែលមានសម្បត្តិបុរាណរួមជាមួយនឹងលោកហ៊ុនសុខារួមជាមួយនឹងលោកប្រុសស្អាតអិនឈៀនបាទហើយគាត់ប្រុសស្អាតខ្ញុំខ្ជិបបាទបាទគាត់ក៏ស្អាតដែរបាទសុខបាទភាសាគាត់ក្មេងផងណាបាទក្មេងផងហើយរៀនបានច្រើនទៀតហើយលុយសល់ច្រើនទៀតសថាហ្មងអញ្ចឹងឥឡូវស្អីស្អីគេមើលតើណាមានលុយសល់ច្រើនសថាអរគុណបាទឥឡូវគេជប់មើលការបោះម៉ូតូសង្ហើយណាក៏មុនគេមើលថាណាឯងមានម៉ូតូបោះខុសខួសជាងខុសឆ្ងាយជាងអានោះឡើយប៉ុន្តែសម័យឥឡូវគេមើលឃើញថាចំណេះវិជ្ជាដែរឯងខ្លាំងជាងខួសជាងឡើយវិញបាទហើយលុយក្រោយចា៎បាទប៉ុន្តែនារីមួយចំនួនក៏ថាមើលតែអានោះមានលុយឡើយបាទទៀតប៉ុន្តែសំខាន់ខ្លួនយើងមានចំណេះវិជ្ជាសិនបាទណាមានចរិយាជាគឺថាបានលយពេញខ្លួនហ្នឹងថាពេញលក្ខណៈណាបាទបាទអញ្ចឹងទេគឺថាព្រឹកនេះគឺថាព័ត៌មានជាតិនិងព័ត៌មានសង្គមរបស់យើងទាំងក្នុងខណ្ឌក្នុងក្រុងក្នុងរាជធានីតាមបណ្ដាតាមបណ្ដាហេតុក៏មានបាទហើយនឹងរាយការណ៍អំពីតាមរយៈប្រព័ន្ធទូរស័ព្ទតាមបណ្ដាខេត្តដែលមានភ្នាក់ងារយើងប្រចាំទៅតាមគ្រប់ខេត្តក្រុងទាំងអស់នោះរាយការណ៍ជូនអំពីព្រឹត្តិការណ៍អសកម្មមួយចំនួននៅតាមបណ្ដាខេត្តហើយសូមជម្រាបជូនថាកម្មវិធីពិធីថ្ងៃសៅរ៍អាទិត្យនេះគឺគ្មានគោលបំណងចង់វាយប្រហារទៅរកបុគ្គលណាមួយទេបាទគឺថាក្នុងការផ្ដល់ជាព័ត៌មានជូនថ្នាក់ដឹកនាំបាទដល់ព័ត៌មានជូនប្រជាពលរដ្ឋយើងអ្នកទស្សនាកិច្ចទូទួបាទព្រោះថាម្សិលមិញក៏មានបងអូនម្នាក់ក៏ថាទេលោកថាទូទួនិយាយប្រហើតែចាំថាទូទួនេះតើច្បាស់បាទបាននិយាយបានមិនដូចវិសុគាត់នៅគេទេចូលថាព័ត៌មានទេបាទបាទទូទួនេះមានរូបភាពទៅយកបានជាក់ស្ដែងហើយក្រុមរបស់យើងខ្លួនឯងទៅយកបានជឿទៀតបាទបាទមិនក្រុមគេឲ្យមកហើយយើងជឿគេហើយតែព័ត៌មានទេបាទបាទព្រោះយើងឃើញថាអសញូសមាន NEWS បាទបាទជើងត្បូងកាត់លេខហ្នឹងបាទទាំង4ទៅថាទាំង4ទៅយើងប្អូនប្រមូលចូលគ្នាខ្លាចទៅជាព័ត៌មានបាទនេះថាមកពីគ្រប់ទិសទាំងអស់បាទនេះគឺជាព័ត៌មានហើយបើយើងគិតថាបានមកជ្រុងមកយើងនិយាយព័ត៌មានថាកាត់សេចរបៀបកោកតើគេដាក់ម៉ាំងភឺចប់បាទរឿងនឹងមកពីណាបាទអញ្ចឹងហើយបានជាយើងជូនដំណឹងហើយក៏ដូចជាដាក់ទឿនទៅដល់ភ្នាក់ងារសារព័ត៌មានទូទាស់ប៉ុស្តិ៍លេខ3ទីនេះសារតិតសូមឲ្យលោកស្រីចុះយកព័ត៌មានគឺយកព័ត៌មានពិតហើយឈ្មោះបុគ្គលដែលបានប្រព្រឹត្តនៅអំពើខុសឆ្គងប្រឆាំងពីគោលនយោបាយរបស់រាជរដ្ឋាភិបាលសូមយកឲ្យចំបាទបាទជាវៀងការបើសិនជាយើងផ្សាយថាស្ថាប័នណាមួយគឺមិនមែនមន្ត្រីស្ថាប័នទាំងនោះគាត់ខុសទាំងអស់ទេបាទបាទអញ្ចឹងគឺមានបុគ្គលមួយគឺយើងត្រូវយើងនិយាយបុគ្គលណាបាទយើងផ្សាយឲ្យចំឈ្មោះគាត់បើសិនជាថាឧទាហរណ៍ថាដោយកាលពីថ្ងៃសៅរ៍យើងផ្សាយពីបញ្ហាព្រៃឈើបាទគឺយើងដាក់ឲ្យចំព្រៃឈើហើយដាក់ឲ្យចំឈ្មោះបុគ្គលប្រព្រឹត្តបាទបាទទាំងលើបាទអ្នកតេញទាំងអ្នកលូបាទទាំងអ្នកប្រព្រឹត្តទាំងអ្នកចូលរួមក្រោយពីប្រព្រឹត្តនៅជាសកម្មពីក្រោយហ្នឹងកាងពីក្រោយហ្នឹងខ្លាំងបំផុតហើយបាទអញ្ចឹងបានថាក៏សូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅចំពោះបងប្អូនជនរួមជាតិទាំងអស់ដែលបានទូរស័ព្ទមកខ្ញុំកាលពីម្សិលមិញគាត់រិះគន់ផងគាត់សរសើរផងអញ្ចឹងសូមឲ្យមតិទាំងអស់នោះគឺជាព័ត៌មានពិតប្រាកដជូនដល់កម្មវិធីទីនេះសាទរបាទសូមថ្លែងអំណរគុណចំពោះបងប្អូនជនរួមជាតិទាំងអស់ដែលបានរិះគន់នៅក្នុងការស្ថាបនាដើម្បីឲ្យកម្មវិធីរបស់យើងទីនេះសារតែឲ្យកាន់តែមានការរីកចម្រើនទៅមុខទៀតបាទសូមអរគុណបាទព័ត៌មានដំបូងខ្ញុំបាទសូមរាយការណ៍ជូនអំពីការប្រមូលផលត្រីប្រហុកបាទឥឡូវយើងដឹងហើយជាពិសេសគឺថាអ្នកគំពេញមិនសូវយល់ពីត្រីប្រហុកទេបាទប៉ុន្តែបងប្អូនអ្នកដែលរស់ស៊ីត្រីនិងបងប្អូនប្រជាកសិករយើងគឺចាប់ដើមចាប់អារម្មណ៍ឲ្យតែធ្លាក់ខ្យល់ធ្លាក់អីមកក៏ដឹងហើយបាទឥឡូវសូមជូនព័ត៌មាននេះមួយបាទអាយដាមសាស្ត្រាចារ្យបណ្ឌិតនៅធុបបានមានប្រសាសន៍ថាត្រីប្រភេទលេខ3
มีเลขมุ้ยเลขปีเลขใบบ้านเลขใบคือสำหรับเธอประฮอกกายชนัยจับตาอ้มตระบาลปีไทยที่ประมูลไข่ประมูลกาไข่มะกะเซ่ตระหนึ่งไทยที่ดับมุ้ยไข่ธนูช่างปีปอนับใบนู้ไอ้จะเลือกสถานอภิเษกจะแสดงในตามกลุ่มโลกได้ตระหนี่มุ้ยมุ้ยเป็นเครื่องท่าขนมระยะปีปีดับพรำตั้งมาภายในที่จับตระบาลประมาณ1500กิโลกรัมจิลตะพอสรอบในการจับตระในตามกลุ่มโลกได้จำนวน60ในขนมภูมิศาสตร์สกุลยืดแขกกันดาลนี่ระยะเปลใบไข่จับบานไตรประมาณเจียง60ตันหายประกาศได้กู้อักษรสมกอลูกคือกลุ่มนายคลาอาจับบานมากองแทนเพียพองแอดดามอัมเจธานนี่คือจีดอำนาจการไตรจับดามไตรเลือกที่บุยนึ่งสังคมธาขนาดไข่กร้อยไตรไอไตรชราจึงนี่หายในครั้งสุดพิการนี้รัฐบาลจุลพรในกระทรวงเกษตรกรรมขาดประมาณหนึ่งในสามบานจุดดำเนินชีวิตสาธารณะสลายปีรถได้ทั่วประหกอสำหรับชั้นปีปอนดับใบปีปอนดับบนนี้ตามกฎลงได้เทรดในตามดองตัวในสามคือจับตามเทรดจับปีไทยที่ประมูลการดับไทยที่ดับบุญเกินไข่แม็กซ์เซ่เทรดหนึ่งไทยที่ดับมวยไข่ดาวไทยที่ดับมวยดาวไทยที่ดับมวยไข่ทุ่งชามปีปอนดับใบหนึ่งไอ้เทรดบนโต๊ะเทียบจับปีไทยที่ประมูลการดาวไทยที่ดับบุญการไข่บ่มเทรดหนึ่งไทยที่ประมูลใบดาวไทยที่ดับบุญไข่มากระดาชามปีปอนดับบุญประชันบาปติงเมย์สระลาละอ๋อหนึ่งขมิ้นเพลียงเกาะไข่ติโน่ก็ท่าลองไงนั่นคือทำประชันอัมมิ้นเพลียงนะยังไงกันจังแบบมิ้นเพลียงวิ่งอัดแปลกโรตีนไอ้ตามปะในยุโรปเทรดเยมไชลีประเทศกรมซาผู้ว่าปีไซกัสกรรมหนึ่งจนบอดขนมอกแก่อันเชื่อจบพินิจสกัดแบบพิพรมโอพอลไตรเดตามกดลงได้ในมือมวยขนมภูมิศาสตร์สกุลยืดขัดกระนาบกาปีแทนที่ดับใบไข่ธนูบานสะสู้อาชีพก่อนายในศาสตร์อัมพีสถานอภิปฏิมาณพอลไตรฉน้ำนี่อัมพีประเภทปุ้ยไตรนังตะพุ่มไตรแต่บินและกระนาละอประสาจึงฉน้ำกดลงเตยไอ้ดาวพบปะในยุโรปไตรกับบานบินประสาทไตรหนึ่งไตรคือจีคือจิตพุทธิ์คือจิตเพลย์สมโตคือจิตเพลย์พุทธิ์ทีนี้สั้นสักเบี้ยงสำหรับประจีประรอบขมายขนมนุ่งได้ทั่วประหกอ้อคือจิตถุนเลี้ยงถุนรอบประปีนี้ระบบประจีจนขมายยืงตั้งพิยุลงน้ำหม่องเฮยหลายปาริมาณพอลเตรมีหลักนัดรอประสาอย่างนี้คือยึดมันทุบสกัดนักบังกราบัดละเมอแตงขนมได้บัดอินซัดแตงบัดละเมอในการประปราอุปกรณ์ของฉบับเฮยอบไอ้ดำกับมันส่วนซาร์รัฐบาลจุลพรหนึ่งบ้านน้ำพิ้วนิวรัฐสมัติกครุบลำนักธนะอัญญาโทบุรุษแถมส้มช่วยบังกอและคณะจูนดาวประชีประรอดได้หมกเพื่อประหกอ้อนี่ดับใบบานชับเวลตะลับตะมูลฐานเวงมันต่อการเชื่อกัดประมุขพอสไลบานต้อนเปรวลีบ่าจะเคยท่าดีดีได้ชมพูประชีประรอดยืนชมพูดังไหนดำบานระบานประดับต้อนในการประมุขพอไตรบ่าไตรกับเพลย์ใบได้จีไตรได้ตกปันอยู่อย่างนี้บ่าบ่าแมนโยมันตกเลยนะตัวยังถือปะอ้อถือปะฮอกบ่าบ่าปะอ้อดังเปลี่ยนจึงแต่บ่าปะฮอกบานจูบานจูนะบ่าปะฮอกบานจูปนแต่ปะฮอกนี่บ่าปะฮอกพอมาจีดขมายโบราณยังนี่คือช่างนะบ่าบ่าเอาพายยี่ปีช่วยจวบได้อะจวบหามองบ่าบนจวบหางหรือสักแบบช่วยกูตัวกูไอ้ซ้อมจีดปะฮอกแม่งสุดท้ายแจ้งแต่สายฮัทไอ้บานบอมพร้อมมาชิบหลอดยังถือปะฮอกบ่าปิดตาม้าโดนตาจะม้านะบ่าภาษายุคสุโปไตรปิดดอกเป็นซอลจับดังเธอไหมมองก้อยตัวจริงอ้อยไทม์ที่มองเตยมันอัพตัวมันอยู่เนี่ยภาษายุคสุโปไตรปิดดอกเป็นเธอไหมเธอมาจากไหนไก่ชนัยไก่ชนัยตัวจริงไทยอ้อยไทม์ที่อ้อยจุดบ้านจูเอาไปตัวอ้อยจังมั้งบ่าให้สุลอมจูสุลอไอ้ไอ้ดับห้องตึงด้วยที่ยำได้บองเผาบองเราจะช่วยยังกะเลยเตยคางปอร์มียนยังเหม็นโดยการปีมาซาลเหม็นยังบานดีเฮ้ยสกามาพิบระบบไอ้ดอมอปะนายกรัฐมนตรีจำเฉลี่ยหนึ่งไอ้ดอมนาทุกกอดตายแต่ย่อจะตกดักจำพูดสกามาพิบปัญหาไตรเลยสายกิจกรรมมันท่าไตรตึกซาบคือไตรสมเตบ่าจังรอลกาได้กอดจบนี่คือดำใบไทยเรศาหนึ่งดำใบบกกาไตรออกการจัดการฉลาดดำใบกัดบนท้อยเพียบไกลกรอดบอกพิจิปุรอดยืนติดตามดำบอลนี้นี่บ่าบัลลังก์สุ่มจูนอปอนมีบรรทออบาดคือสกัดในน้อมดอกบาสลาดิตรีพรมเป่งจูนดอกบอมโอนตะอ้อนขนมบาดปริปริจินจักกรรมจีรบอยยืนบาดเรียนสอกคอนที่มาเพิ่มในน้องบ่าบ่า
สิกได้จูนำหนังสลาริทนีพรมเป็งริทนีพรมเป็งทั้งไงตีดอกมวยแขกทะลุชั้นน้ำปีปอนดับใบเล่มาเผยประมวยซอจอนอรกอสลาริทนีพรมเป็งสมจะเรียบจูนำหนังดอกบองโอนประจีประวัติขนมริทนีพรมเป็งจากอ้าอับานเสียบแทะเนื้อเป็ดไม่ทำไมนี้มีจนเข้าเข้ามวยจำนวนปลาปลาทนำสำหรับดามเชื้อบ่อลุยบ่อสมบ่อดามเชื้อฟื้นอ้อยดามเชื้องอปดามใบส้มกับเจนปีมกเตียหรือมกอากีระบอกลุ้นขนมโก้บ่มนองบ่มร้าพ่อประโยชน์บกเกอร์นึ่งอาชีพกรรมตัวขลุ่นดอยปมมีนกัดกูปีพ่อประโยชน์สาธิรณะนุไลดามใบรุมจำนายขนมไก่สหกาหนึ่งกาปีปาริธานหนึ่งสะพอนอภิปริธนีพรมเป็งสลาริธนีพรมเป็งส้มอมเปียมเนียวดอกบองโอนประจีประรดเตียงอ้อโซเมตาจุยทาดาซาดามเชื้ออ้อยบานเนตามดองพลื้ออ้อยบานล้อหนึ่งโซเมตากลุ่มทั่วตั้งเวอร์คอชกองแบบนี้แต่น้อมอ้อยมีนกาบองพลิกบองพลายตรอบสมบัติสาธารณะระบอกรอดแบบนี้สลาริธนีพรมเป็งหนึ่งจัดวิธีนาการตามเพลิดจับจมพูจนเข้าโคตรอย่างไรนะแต่บ้านประพฤติอำเภอละเมอขังเลยสลาริธนีพรมเป็งอาศัยแห่งนี้ส้มบองโอนประชีพประวัติขนมริธนีพรมเป็งต่างอ้อเมตาจีบจีปอนอมิ้นหนึ่งจูรูมจำนายทาราซาปาริธานริธนีพรมเป็งอับบานละอ้อต่างอ้อขณีอภิบาลในกันในอภิบาลริธนีพรมเป็งฮัตเลดคาหนึ่งตราปาสุจิตตวงบาทสิกได้ชูนำหนังมันต่อสิกได้ชูนำหนังสลาริธนีพรมเป็งสลาริธนีพรมเป็งมีนกิตยศสมจมเรียบจูนำหนังดอกซาเทอร์เนจจนถึงอ้ออับบานเจียบแทะนึกไงตีดับปรามแคทนูชนามปีปอนอับใบจับปีวิลีมองประมุยดอกวิลีมองประมุยหลังเงี้ยคณะปะสังครูจีดมีนกาปดอบาทสมโตบานจูนำหนังปีกาเฟอร์ปาตกรรมเนตีเลียนประจีตปไตยสังกัดวัดพนมขันโดนเป็นริธนีพรมเป็งฉลองการตามการประมูลบัตรฉลองการตามการประชุมพิพิษาจิมวยนังสลาริธนีพรมเป็งการไปที่ไงตีดับปีที่ไงตีดับใบแค่ทะลุชนามปีปอนดับใบกระลองหมดนี้ดำเนินคณะปะสุครูจิตเนตายมีนเจตนาดังให้กระบวนตามดองเพลย์มวยจำนวนบัตรตู้ใบจิมวยกู้การในนอมระบักกระทรวงมหาดไทยนังสลาริธนีพรมเป็งรู้ชายก็ได้ตามการพิพิซาเจษฎาอินคณะปะสังครูจีดอาจเฟอร์กาดองไฮกบุญจับปีวิลเลียมเอาปีรัสเซียดาวเนตามดองเพลย์เลขมร้อยประบายวิไทยพระมณีวงวิไทยสต็อปการบัญชีกรามบัตรเพลย์เนรุเพลย์เตพอนเพลย์ซาริโกลเพลย์กระมูลซอหนึ่งเพลย์เลขห้าสิบใบดับใบเรซาซันติซอกหนึ่งสวัสดิพิบสนับถนอบรบีบริบรอยซาเทอร์เนะหนึ่งการสมรู้การเกาะเสียจราจรอิทธิพลปิ้งส้มมังเปียมเนียวดอกบองโอนหนึ่งซาเทอร์เนะจนถึงอ้อจีปิเซบองโอนได้จีประจีประวัติมีตาอัตมุดหนึ่งคู่บัญชีการเฟื่อจราจรตามกำหนดเพลย์แต่บ้านจำเรียบจูนแข็งเลยจีปิเซบองโอนถึงอ้อได้มีอาชีพกรรมหรือลมเนื้อทานในจุดนู้ส้มมีตาบัดได้สัตว์เนื้อตามองเพลย์ขนาดบัดสมโตสัตว์เนื้อตามดองเพลย์ขังเลยสมิตาปรองประหยัดหนึ่งจีมจักการหรือทรอบสมบัติต่อคลุนอับานล้อจีเวียงกาขาดบังดอยอปัตตะเวหตามุยกาล้างดอยแยทาแฮดได้บังกอล้างโดยจนเข้าโคยหนึ่งจนเอาการยมมวยจำนวนตนเติมนงนุอัญญาโทหนึ่งกองกำลังได้มีสมัติกายกรุบลำดับนะเตรบังการปรองสมบัติเพียบหนึ่งพิรักกายระบอคลุนอับานเมืองมัดสมดาวธนีอับบานเนสันเดอร์สกอร์บอคลุนนังสันดาปทนอประบีบริบรอยจูนประชีพประวัติยังอับบานลอประสาตตุบานสิกได้จูนนำหนังริธนีพรมเป็งสังคมชื่อเจียธาสาธารณจนนังโยกโยลอาชีสไรจมพูสถานอภิบโดยบานริบรับขังเลือสลาริธนีพรมเป็งฮัตเลคานังตราปาสุจิตตวงสิกได้จูนนำหนังสลาริธนีพรมเป็งเลขมาเผยประปีซอจอนอจอสอมยูลิขิตเลขหกสปรัมซอจอนอซอจกทั้งไงตีดทั้งไงตีปรัมใครกระกระดาชนำปีปวนรบสลาริธนีพรมเป็งลิขิตเลขโซนสามซับดับใบโลซอสอจอดอจกทั้งไงตีดับประมุ่ยใครอุสเพียชนำปีปวนดับใบรบอาแก่ลิขิตการทานในอัญญาโทจิตดอสไรตุมนอเดทลีสลาริธนีพรมเป็งส้มจะเรียบจูนำหนังดอลอัญญาโทมูลฐานนังประชีประวัติได้เมียนได้เนื้อดำบอลอาภิวัตรใส่แก้วถึงอ๋ออัยบานเฉียบท่าสรอบ
ปได้การเงียจกสมดอสไลตุ่มนวดเดทลีขนมดับบอลอาภิวัตุใส่แก้วกลุ่มปงปินดอสไลปัญหาตุ่มนวดเดทลีดับบอลนี้ได้มีนตีตังสัตว์นภูมิตูกกสังกัดตัวสังแก่หนึ่งภูมิบังชุกภูมิกิโลไมตรเล็กประมุ่ยสังกัดตัวใส่แก้วนั่งดำใบกาปีพาประยายสลบหนึ่งจับประบอบองโอนประชีประวัติได้มีนได้เปียป่วนปัญหาตุ่มนวดขนมดับบอลแข็งเลือนุสลาดิทนีพรมเป็นส่งทุกการในนวดมันแทมจูนมวยจำนวนโดยขังกรามมวยห้ามกาจีหรือจะบ่มเป็นหนึ่งกาก่อสร้างทำไมกาก่อสร้างมันแทมกาลุ่นหนึ่งกาติ้งกาเทศได้ทลีได้กำปองมีนตุ่มนวดในขนมดับบอลอาภิบวัตใส่แก้วจีได้ขาดได้ร้องจำระหดดำมีกาดอสไลตุ่มนวดนี้ตะบานเป็นจบปีกรณีปนปองมังการปัญหาหนึ่งปุ่งรีตุ่มนัวหนึ่งรับอ้อมันโจรวมอันวัดสมาดายคลำซาในสิกดายจูนดำนังขังเหลือนี้สลาริธนีพรมเป็นหนึ่งจัดวิธีนาการประโมดอกโหดอุปกรณ์สัมภาระเครื่องจักรมกเรซาตุกหนึ่งอันวัดตามวิธีนาการฉบับจมพัวจุนแต่บางประพฤติบอดนำมือใบกรุ๊ปไอเกซาหนึ่งลิขิตลวดติงตุ่มนัวต่างลายน้ำได้เพื่อล้างกรอยปีประกาศสิกดายจูนดำนังนี้หนึ่งมันเตยยกมกปินัดดอกสายนูไลตัวตู้บ้านสิกได้นายน้อมดังสิกได้จูนนำนางแข่งเหล่านี้เหมือนที่รีบจำได้ในนกรูปนิจกรรมสำนองดังสุริยได้ริทนีผลเป็นดังสลาสังกัดริทนีขันถือใส่แก้วตรอันวอดอบานเมืองมันตามกู้การนายน้อมแข่งเหลือพร้อมเตียงซับไซเอาประชีพประวัติระบายยืมบานจีบจุดสัตว์บาสมโตประชีพประวัติระบายยืมบานจุดจีบได้เปียปอนเตนึงตุ่มนัวได้แข่งเหลือขนมดมันอภิวัตใส่แก้วจังอ๋ออาณาวัตรในสิกได้จูนำนังนี้อาเมียนประเสริฐพิคพัวบอมพอดสตรีธนีพรมเป็นไงตีดับมวยแคทนูชนะปีปอนับใบอภิบาลในคณะอภิบาลธนีพรมเป็นฮัตเลคานุตราปาสุจิตตวงบาดในกุจิสิกได้จูนำนังในเปียปอนังบาดการถือปาตกรรมกุจิตตวงได้คลีผ่องได้โลกจำเตียวกำเซดนี้ดักน้อมกำลังประมาณบร้อยเนี้ยจ่อช่วยชโลสเลอประชีพปรวัตในสังกัดรู้คันดังกล่าวโลกจำเตียวกำเซดนี้รอดเลขาธิการกระทรวงอบรมยุวชนนังกีฬาอนุประเทียนกรมการเงียจ่อจุยคันดังเก่านังเชียประเทียนกรมการเงียจ่อจุยสังกัดระลุบานดักน้อมกำลังกรมการเงียจ่อจุยสังกัดมนตรียาทอดแดนใดกรมยุวชนกะกระบาดกระหอมนังกรมยุวชนกายรัฐประมาณบร้อยเนี้ยบานจ่อจุยสโลสเลอร์ระบบบองโอลประชีพรอดสัทธ์นังขนมภูมิกระเปิดตรมสังกัดรู้คันดังเก่าเนียประทไงตีดับบุญไขทรูชนามปีปอนดับใบจ่อช่วยโซเทอร์บองโอนประเจียปรอดสังกัดรู้เนียเปิดนุกบานตัวตัวกาซาโตปีสำนักบองโอนประเจียกสิกอได้เชี่ยมจัสไรดักน้อมมนตรีริชกาหนังกรมกลางีจ่อช่วยโซเทอร์จูนปุกกอดโลกจำเตียวรอดเลขาธิการบานอ่อยดังถาการโจช่วยสโลตรนี่หนึ่งบังฮันปีกาเจสโรลันคณีขนงเนียมจีโกนขมายเจช่วยคณีตื่นตื่นหมอกหายการดักน้อมพ่อโอนพ่อโอนจีอยู่จนกะกบาลกระหอมกัมพูชีหนึ่งการยึดจ่อมกช่วยสโลตรนี่หนึ่งการติดพื้นอ่อยพ่อโอนพ่อโอนบานจูรวมขนงสกามาพิบสังกุมจีบิเซกางเงียเจจ่อช่วยดอลบอมโอนประชีพปรวัติกู้มันเจ็ดถ่านในขนมสังกัดระลุเมียนตีได้บังกอบังการพอลสรบจำนวนปีรอยมาเพย์ประบายตาเมียนกาทอยจ่อเจียงชนามมนบันเต็งดอยซาไตสถานเพียบตึกชนามนี้เมียนเหล็กกระดาษถมทเวอออยกาทเวอไซร์บอมบอมโอนประชีพกสิกรมวยจำนวนทเวอมันบานตอนรถดังบ่าคือสไลด์สไลด์ได้ถึงอ้อมนะบ่าบ้าจำเตียวฟอดดักน้อมจบตัวยบองโอนตัวเชียร์ปุรอดได้ควักกำลังปุรกรรมเลยนั่นยืนกำลังปุรกรรมควักชราไหมควักชราเต็มบ้าจังโดยเชียร์โอนโอนอยู่วิจุนกะกบาลกระหอมโดยเชียร์โอนโอนอยู่วิจุนกาญรัตโอนโอนตายติโยจะตกดะช่วยนักน้องสังคมกรุบสแกมอภิบดูเชียร์สายตัดเองจังเตอร์กอดบานจบสายตามสต็อปบ้าហើយតែតែមានសៅបាទបាទសៅបាទបាទអញ្ចឹងគាត់ដែរហ្នឹងតែមានទេបាទហេតុអីបានអត់មានអាចចឹងប្រាប់ក្រោយណាបាទបាទក
ือทางสกามาเพียบอยู่บนจนหรือว่ายืนนั่งกอดถือก้าวแต่ทั้งไงสายตีโดยสารกอดใจมือกับตาแบบใกล้มือไทยสากรุษากอดทางการนี้เรียนสมบัติกอดแทนตีจิ๋วแซกกอดยืนกุฏาแบบปลาขมุดขมุดโอนโอนโดยสมัครจัดเม้นปันใจจัดทั้งไงตัดนั่งวิดโดยที่วิมันสะซ้อมบ้าวิเคราะห์ไงใครถือก้าวยืนถือก้าวคือสมราบานไงจันทร์ตัดยืนถือจันทร์ต่อสายบ้าจันทร์ต่อสายแต่ตัดสมราแบบปลาหนึ่งตั้งงี้จันทร์สมราแล้วนะบ้าอาจารย์ก็ยืนถือตามแบบปลาเต้ไงสายรับเอาขมุดขมุดได้โดยที่จุบจุนกับบัตรหอมโดยที่กายตัดไอ้นุ่มบ่าแล้วความเป็นที่ปีกันในขนมได้ระบอกใช่ไหมนี่คือแบบวันหนึ่งบ่าการอัมพีนี้ระบอกบัตรที่ปีนะที่ปูนนะปีมาบัตรบัตรนี่คือที่ปีในขนมได้บ่าเจ็ดท่ามั้งบ่าที่ปูนบ่าแล้วบองจุนมาต่อยังไงบาทระดับน้อมคาดกระดาบรรทออภิษาอัมพีสมารณกรรมกรรมวิธีวินิจกรงสรกดำใบการวัดมูลฐานอภิบาลโรงขัดกระดาษบรรทายธาดับใบรวมชุมนายกอมโตรดังดับนาคาก่อสร้างแผ่นกาอภิวันอภิวัตกรงสลกคมสังกัดนังกรรมวิธีวินโยกระบอกกรมประสากรงสลกคมสังกัดประกันแต่มีประสิทธิแทนที่นู้สลาขัดกระดาษบานเรียบจอมสคาสลาสไลอัมพีสมารณกรรมในกรรมวิธีวินโยกรงสลกนังแผ่นกาคมสังกัดทะกรงสลกต่างตามมาดากรงสลกแต่งดับบุญกรงขัดมันเอาข้อค้านมูลฐานน้ำมูลไหลไคลน้องอากาศสกาสลาสไอปีสมารณกรรมในวินิโยขนมสลกหนึ่งแผ่นกาคุ้มสกัดในสลาสกุลแอมในประเทศไทยที่ต่อปีขยายธนูชนามปีปอนด์ออกไปนี้ไออดัมชิวไตอภิบาลโรงคัดคณะบาเมียนประสัทธาสกาสลาในปีนี้คือจีจุ่มและจุบขณีในกำไรตำรงวิมจักรนังวิสหมัจจาขนมกุ้งอมน้องดอกลูกกาอมีการทราบช่วงการตระลุนระเบียงดำนาคาก็สร้างแผ่นการบอกคมสรกชมวยแผ่นการระบอกมันตีจุ่มเหนียงองกาเหมือนเมนประทับปีบาลมัจจาชมด้วยไดคูอภิวัตในนี้พร้อมแจงสับรสชนแจงอ่ออาดัมบานประเจตหาการคอนโทรลระบอกองกระเพียบนังสถาบันอีมวยดำมวยชมพูกำโรงดับบานสนาลังคือปุ๊บจิตจำบักนะได้ฮัตหาสถาบันรีดธาตุบาลแต่มันเองคือมันอาจใช้ตอบบานแต่งสรงแต่นึกตำรากาในการเป็นวัดบานเลยโดยเช่นคือเตรียมตีอ่อยมีการรูปรวมคณีปีกรุปมาจะทานแต่งอ๋อรวมแต่งองกามันเมนรถธาตุบาลจีดอันตรจีดพลายเอกชนหนึ่งสับรถชนนี่นี่หายนี่คือจีโก้นโยบายดับรีดธาตุบาลกัมพูชีได้บานจัดตุกองกาซีเวลหนึ่งพลายเอกชนคือจีไดคูมันไอสถาบันโครงการน้าหนึ่งอภิวัตประเทศจีดชมวยขึ้นรุ่นใดอภิบาลรองคณะกับบ้านจมรุ่งดาวครบมนตรีอังกพีตรอยทรุดเป็นนักยุทธการโครงการทุบแผ่นกาหนังกาอนุวัตกรมโรคอ่อยเมียนพิบรุ่นดาวสักกาคณีดังไปช่วยปังเรื่องตูนตีระบักกรมประสาสรกหนังกรมประสาคุมหายเคลื่อนเป็นนักเมื่อประพบทับการบัมตีอังกพีดังไปทุบกาความตรูกรมโรคระบักคุมได้ชี้ตำรวจกาหนังสมนองโพระบักปิจิบวัดได้จับมัดตรอยยุกจัดตุกนักรูปนั้นเลยแหละขณะประชาธิปไตยระบบกำลังนิมวยนิมวยมาจึงเคยท่าไอ้ดอมเจ็บมาท่าบะเมียนแต่ริดทับบางกำปูเฟอร์แต่มันเนี้ยเธอที่สถาบันแต่มวยก็เติมรูดได้บะตอนเมียนสนาวิโยได้จึงเคยดำบะบะจังบะทำเมียนแต่เราทำบางแต่ลืมมวยจังแบบการขัดกรองสกัดไอ้ช่วยได้นะบะจังการทั้งหายหายสกัดแล้วก็มันไอ้ทุบบานที่ตอนเมียนคุมเมียนสกัดเมียนสกัดเตี้ยบะต้องนี่เตี้ยภูมิเตี้ยภูมิเตี้ยกรมเตี้ยเมียนบ้าเมียนสนาจนภูมิเตี้ยเมียนสนาจนเมียนสนาจนเตประเชียกาปีกาปีพี่มันกาหาศาสนาภูสนาจนเลยประเชียกาปีสมัยประเทศอาขมายก็มาประเทศอะไรอาปอกกี้ไอ้ปอตามบอลตามบอลจูนกาลภูมิคมคลาเตอร์ก่อนสลายปอคิวบอกผมได้กระหอบยังก่อนสลายอาได้มันเศร้าแบบละได้กระหอบยังนั่นนะคิวได้ละคิวโดยเฉพาะปออยู่นั่นนะปออย่างปอปอโดยสีเมย์จ้ะบ่าบ่าบ่ายก็ไปกับกัดมินดักกระไปปูนให้มินชายกับมินโปเลยเตี้ยบ่าโปมินบ่าสำหรับชนะน้ำในตาให้ดักมินรูปมาอ่านะไอ้เจ้าบุตรชีกาพี่ยังก่อนยืนได้ภาษาก็ที่ได้ภาษาไอ้ก็ตอนที่มวยดังภูมิคุ้มเยอะหนึ่งภูมิเยอะหนึ่งบ่าให้เป็นปุกวัดนั่งลมกระจายเฉลยๆจึงการเป็นปอนเป็นเตี้ยทั้งทั่วจะได้จ่อได้จะมีสายจ่อก็มีได้บ่าล่อได้ยังรวมคนนี้ก็สร้างประเทศยังตามแหละขณะได้ทุกบ้านเอาไว้ยังทุกบ้านเหมือนยังจำไปแต่ก็สร้างบุหรี่บ่า
มวยบาดาโอ้อันนั้นมาถึกบอลก็สร้างเพลิงมาใส่บาดาโอ้คลายที่เนี่ยคลายห้ามถูกเลยเหมือนนี่สมัยแต่ยังตัวรบมับในประเทศที่เราจะทำปฏิบัติบ้านตรมตรึงแล้วคุณคุณไอ้คนนึงไปด้วยวิจรวมขนมการรวมจำนายมาได้บ่าบ่าตอนแต่ปีเชียกาปีนึงเมียงกาตัวซาปีบองพระโอนปีเชียปุรอดแล้วขนมภูมิขนมคมตอนแต่ข้อมันเนี่ยข้อมันข้อมันข้อปีเนี่ยปีเนี่ยไม่ตีมวยข้อมวยเจ้าตีปีข้อมวยมาปนเด็กเตะอ่าแมนเชียกาเปียสบัดได้กับผมได้หนึ่งเตียงได้นะนั่งไงเจ้ากอดไหลดาวกาเปียบนคอลมอตึงชาเมาหนึ่งนะไอ้จบเธอไปเชียกาเปียจังที่เจ้าแบบผมก็เธอไปเชียกาเปียมวยที่ตื่นจะเต้นมวยที่นี่กีตาร์มนุษย์เพราะคือเชียเนี่ยกาเปียขมกไปไอ้มนุษย์ไรกาเปียขังกราวกอดเชียมือเตี้ยนะจังกอดหนึ่งมือเตี้ยมือโกนเบาไอ้ตัวกาเปียต้องออกเมียนามือโกนบ้าบันปัญญาบองพระองค์จีสตรายนั่งก็กอดโยได้ดำใบรวมจำนายกาปีภูมิคมยืงเอาเมียนสวัสดิ์เพียบละอกาปีในซันเดอร์สอกสังคมมันโดเขยตังไหนโดเป็นมีตาเมียนเหมือนเนี่ยน้าเมียนเมียนปีไปเนี่ยบ่าน้ำเมย์กรมไม่กรมบ่าบ่าโดนี่ตาให้กรมเฉยเนี่ยก็จะรับนี่ตาไอ้ปั่นก็มอยตาไปจีกาปีกอดกาปีตาคลายกอดมาเนี่ยอย่างนั้นนะใส่ๆกอดเจ๊กาปียังเถอะไงพอเมียนต่อติดบ่าพอเมียนมันต่อกระทรวงธรรมการนังศาสนานังคณะสังอำเภอเนียวออยประสังกรมเทศกาลมาเพียบคอนโทรหรือประชังคณะปะนโยบายขนมในเลือกนำการนังระซาสกเลทไนโนระบอบประสังพุทธศาสนาไอจะดอมมินคินรัฐมนตรีกระทรวงธรรมการนังศาสนานังสำนักมหาสมิธีทัพใดนุ่นแง่สำนักสังนโยในประเทศนาจักรกัมพูชีขนมพิธีบางแวะบรรดาบรรดาบรรทายสังภายในสังเคียปิปาแวะมุ้ยกาปิพฤกษ์ไงตีดอกใบแขกธนูชนามปีปอนดอกใบนี้บานอำเภอเนียวดาวประสังกรมเฟอร์สกามาเพียบความโตหรือประชังคณะปะนโยบายนามุ้ยอ่อยซะบางยงตามสิกดายนอมระบักคณะสังคณะมหานิกายนึ่งคณะสังคณะทอมยุทธนิกายในประเทศนาจักรกัมพูชีบานใจงถ่าประสังคือจีพุทธศาสนาคือจีอดามเพชรคือจีจีโบชนีบุกุลบัจจิติกรุปสการะเตรบานเดสากาเปียนึงเลือกกัมพูชาพระพุทธศาสนาโรบัสรวัตดัสทัตเนอออบานกุงวงจีสไรบนดอลออบอริสต์ระบอบพุทธบริษัทนู้สมบบประจิตต่างหลายมีสมารดายเลือกกัมพูชานึงกรุปประนบัตออบานชอบชูนเนอประสังเนอสังประกะนึงฉบับรถมวยจำนวนและบานใจเนื้อขนมฉบับสดปีคณะนโยบายนโยบายนึงใจถ่าบุปจิตมนตรีตุลาการกองยุทธปุลแคมระผู้มินนึงกองกำลังนกบาจิตอาโจรวมสกรรมอาโจรวมเชียร์สมาชิกในคณะปะนโยบายเนียบานแต่เติร์ดเฟอร์สกรรมอภิบกรมตรหรือประชังคณะปะนโยบายคณะปะนโยบายมนตรีรีบจอมรัชนาสมปองจัดตั้งขนงสถาบันศาสนาตุลากากองยุทธปุลแคมระภูมิหนึ่งกองกำลังนกบาจีตนุไลไอจะดอมมินคินบานมีนประสาทากันลองมอบมีนประสังมวยจำนวนโต้ได้บานโจรวมขนงสกรรมอภิปาตกรรมระบอบคณะปะนโยบายหายบ่เมื่อเตอร์เคืองถามมีนประสังจิจราได้โจรวมขนงสกรรมอภิบนี่แต่ถิดปัจจารันตายจีประสังคล้ายๆได้บานรีบจอมดอยกรมได้บ้านประดิษฐ์ได้กรมคณะปะบาดประชังดำใบฟื้นสกรรมอภิปาตกรรมระบอบปุกเกตายปนองแต่ตัวจะยังนากระไดอาจจะดอมบรอดบรรทายบ้านอมพิมเนียวจิตตู้ตือดอประสังตู้ยังประเทศสมิตากรุปอัดบ้านตามสกระไดในน้อมระบอบคณะสังบ้านปัญหาในยึดบ้านชูประเทศหายมาจากการกันลองมองให้กับเบนกามันควบคุมจมูกประจีบรอดยังมวยจำนวนจานพิจารณ์บ้านสบอยประสังกุบอังแตงอกงเนวัดสมาเตียนเธอสลสมาธิดำใบโรกระทาทั่วอำเภอละอดำใบต้นไปเรียนสอบดำไทม์ดำใบเบอร์ทาจำเนตดังเพลย์ลูดังเพลย์ทอเพลย์ไอ้ดำใบหมดเลยนะดำใบอาไปชีพรถยังมันยุลดังเชียร์เพลย์ทอเพลย์ไอ้นั่นนะยังตัวโจรวงกองเท่ากันปะน้ำมุ้ยก็มันสบายจะได้ไปชีพรถยังคืนจ้ะตัวกีกรุบกองทัพกับปะนามุตก็มันสบายใจได้ยังมาทางขนมปอนเบียนที่บ้านจีบจูนหายก็ทางโซ่ประกันชอบเนื้อ
ทออาบอกครูบ่าจีบสังบ่าบ่าสมอกรัฐสัมมาพรัมปีมังกรตุจิตสมเจงกรตุจิตอักนิบ่าบรรทุกปีพงศ์ริษากาออกเด็กตู้เตียงโปรตีนหุ่นหมอกไอ้เล่านี่ Easy Com กบพงศ์พงศ์ริษประกอบสายการรบตามบ้านสมบทจบอินเทอร์เน็ตพิการพิจิตรแต่อเมริกาตัวเฉลี่ยเลือดตะมงได้ในเตรียมจบในชั้นปีป้อนอับบุญสายบันไดทำไม MCT หนึ่งจบตัวเตอร์หนึ่งสาย AAG ได้จากสายจบอินเทอร์เน็ตพิอาเซียคเนเตอร์อเมริกหากจะกำมาสมุดหมายระบบ Easy ComEasy Com น้อมกัมพูชีชุกเตอร์อนาคตดอรุ่งเรืองថ្ងៃនេះពិតជាខុសគ្នានឹងថ្ងៃសប់មួយដងនៅក្នុងការប្រកួតកីឡាប្រដាល់បាច់គុណខ្មែរដែលឧបត្ថម្ភដោយស្រាបៀ Gainsburg ដែលមានមហារង្វាន់ធំនិងច្រើនជាងគេមានសង្វៀនប៉ូលី3នៅថ្ងៃអាទិត្យពីសប្តាហ៍នេះជូនស្វាគមន៍ការអញ្ជើញចូលរួមទស្សនាការប្រកួតបច្ចុប្បន្នខ្មែរនាសម្ពាធប៉ូលីស3បានច្រើនកុសកលកម្មវិធីនេះស្ដារជូនដោយប្រាប់ Gainsburg ផលិតដោយជំនឿអាឡម៉ង់គុណភាពអាឡម៉ង់ដែលប្រជាជនទូទាំងពិភពលោកនិយមចូលចិត្តអភិវឌ្ឍយុវជនខ្មែរប្រកាសតែងតាំងសមាជិកថ្នាក់ដឹកនាំថ្មីមុខតំណែងនាយកប្រណិប័តមួយរូបនិងជានាយកប្រណិប័តរងចំនួន4រូបផ្សេងទៀតរបស់អង្គការអភិវឌ្ឍយុវជនខ្មែរដែលហៅកាត់ថា KIDO ត្រូវបានប្រកាសតែងតាំងជាផ្លូវការនាព្រឹកថ្ងៃទី14ខែធ្នូនេះនៅសាកលវិទ្យាល័យចម្រើនពហុបច្ចេកវិទ្យាអគ្គញាបណ្ឌិតសាស្ត្រាចារ្យជាចម្រើនប្រធានអង្គការអភិវឌ្ឍយុវជនខ្មែរមានប្រសាសន៍ថានាយកប្រណិប័តនាយកប្រណិប័តរងមានតួនាទីជាអ្នករៀបចំពង្រឹងរចនាសម្ព័ន្ធរៀបចំផែនការយុទ្ធសាស្ត្រនិងការតែងតាំងមន្ត្រីក្រមអបាទរបស់ខ្លួនសម្រាប់នៅទូទាំងព្រះរាជាចក្រកម្ពុជាកិច្ចការអ្វីមួយក៏ដោយប្រសិនបើយើងធ្វើតែឯកឯងវានឹងយឺតយ៉ាវឬជួបនឹងបរាជ័យជាក់ជាមិនខានឡើយនេះគឺការចង់សម្ដៅឲ្យថ្នាក់ដឹកនាំនិងបុគ្គលក្នុងអង្គការអភិវឌ្ឍយុវជនខ្មែរមានការចូលរួមសាមគ្គីគ្នាជាធ្លុងមួយដោយត្រូវរួមគ្នាគិតរួមគ្នាធ្វើនោះទៅកិច្ចការទាំងឡាយអាចបំពេញបានដោយជោគជ័យបណ្ឌិតជាចម្រើនមានប្រសាសន៍ទៀតថាជាការពិតប្រទេសជាតិតំបន់និងពិភពលោកកំពុងមានការរីកចម្រើនទៅមុខជាលំដាប់នេះអាស្រ័យដោយតែប្រទេសជាតិតំបន់និងពិភពលោកចេះតែមានធនធានមនុស្សប្រកបដោយសមត្ថភាពច្រើនទៅច្រើនទៅហេតុនេះហើយបណ្ឌិតស្រាសចារ្យបានជំរុញឲ្យយុវជនកម្ពុជាសម័យសពថ្ងៃនេះ
บังการการยศจดตกดักขนองการศึกษาบังการในจำแนกดังวันไทม์ตีดดาวิตรกฐาอปสะถมนึ่งหมกดอลเนียเปลขังหมกนุคือกาปลายคลายสมาคมอาเซียนปัจจุบันเตอร์จีสหกุมอาเซียนในชั้นนำปีปอนดับรามได้ในเปลนุฮายประชีพปุรอดขนองสหกุมยังมูลเตรียมตีเอาเบียนจำแนกดังกรุบกรอนเติบอาจลุดล้อตีบซากางเงียได้ละอละอบานบ่าเลยต้องสอบปีชั้นนำที่ไหนปีชั้นนำไอ้ปีปอนด์ดับใบดับบุญดับรามดับบุญสายกันสายเลยติดจิตนั่งยืนจึงเบียดเสียนนั่งยืนจังมาจีจมหองแรงหายก็ทัดแต่โตจมูกนั่งสมัติเพียบได้สมัติเพียบตอนโจลปูมันสกันตอนดาวนะหายหายขึ้นมาจูนปอมินมูทิสันดัมเบริกาจูนตามแคดร้อยนะบ่าปอมินนั่งคือแต่โตจมูกสลายเด็กจีนผมเป่งนั่งแคดฟังตุ้งประกุลนั่งตะตัวกัดพร้อมเพรียงสะพัดการหนึ่งนี่น้องดำนาการสุนทรภัยเดียเปลบุญไทยในริชนิคผมเป่งคณะประตภูขัดฟังตุงดักนอมดอยลูกใส่สาวยูฟังอภิบาลรองขัดฟังตุงบานโจจูบสนับสนานนังพิษาการเงียจิมวยในไอดอมปาสิตวงอภิบาลในคณะอภิบาลริชนิคผมเป่งในซีลไทยที่ตะใบขัดธนูโลกใส่สาวยูฟังบานเลิกลางถาบันดาเนวิทยุต้นขัดฟังตุงที่กรองฟังจูมีการจับอารมณ์อย่างคลั่งครองการวิทยุต้นในกัมพูชีพิเศษในริทนิครุ่มเป่งประกอบด้วยสกดานุปลหายโลกใส่นั่งชมรถมาจากโรงจักรสักรีในขัดขวางตรงในสาธารณประชีมนุษย์ชนอ้อยมกมณฑลดอกซีในริทนิครุ่มเป่งกันตะเชิญรวมจังกัดกาโครงมังกรมาเช็คมโนประจักรกรรมดอกใบเงี้ยสู้ครองการตำแหน่งตำนงนั่งรอปอร์มิทอัคนีตะวินตะมงไอ้ดำปลาชิดวงกับอังกูบเจธาวัตมินระบบแนววิทยุชั้นในกัมพูชีกับโดยเฉพาะในทวีปคุมเป็งปัจจุบันสาระสำคัญของการร่วมจำหน่ายอภิวัตเศรษฐกิจหนึ่งบ้านจำรวนตะเลวิสัยพฤติกรรมในสจอกัมพูชีบ้านกันใต้ประสาลังขัดฟังตรงเมียนประชีจนประมาณจริงนับสมทบมาร้อยเลียนเนี่ยดอยไล่ประชีจนในที่กรองฟังจู่ในขัดฟังตรงเมียนนับประมุ่ยเลียนเนี่ยชิคขัดได้เมียนสักการณ์หนุ่มโพลพฤติกรรมต่อทบในพิการตะบงประเทศชั้นเนี่ยการทุกได้กับเมียนกาประกุลกันโปร่งเพรียงสายปีกไก่สัตว์ประกอบการเรื่องปีกรองผลปิ้งนังไข่นังไข่ฟางตรงผ่องได้ได้จิกาบักเพลย์มนต์นังเชียนตะจอตะเลขาหรือกันโปร่งเพรียงจองสัมปองอภิษดังคลีนไปขังมุกสลารีธนีผลปิ้งมันจองสัมปองอภิษจมูกไข่บรรดาไข่กรองนังกรองสาธารณประชีพนังจันจำนวนผลปีรุ่ยมังไข่ในปีนี้มาจะเคยถัดจันฟางตรงมวยดับผมมวยเลียนเนี่ยเลยยืงจะมาประเทศที่นั่นจะมาทำบัตรยืงจับไตจะบริจันบานละอ้อประสาให้จันเป็นจูนวิญญาณตนมาชราอ้นเคยทายืงหนึ่งในจำดาน้อยผู้ท้าประชีจนยืงเหมือนไอ้อับจันมาเนี่ยประเทศกัมพูชียืงคือทำจันคือจิตใจกูอัดจมูกยืงสำคัญให้ประชีจนยืงเมียนต่ำเลียมตลอดกับปีนี้สุดเดียวจันจมูกอินเทียนังมาโจชั่งจันเนี่ยอ้อยทูแซนกองมาด้วยคณียังเตยกัดคลาสไลคลาสยังเตยบ่าจึงท้าวีตุ่มเลี้ยงตุ่มล็อกด้วยคณีหายก็ท้าคาโรซีก็มีจัดสุดเลี้ยงคณีได้บ่าบ่าได้ตรังคณีบ่าโรซีไอ้ก็ได้เตะตัวตรังบ่าบ่าโดยกรมหุ่นตักเขาตรังหายคือวีจ้ะจริงบ่าตาตรังวีบ่าจริงจริงดังได้ถ้าเขาตรังวีบ่าบ่าตาจังดาวพอดีตังหายมาไหนเอาไอ้มาบอกมาใจชวนพอมีมูทีมมาเนาะแบบพอหนึ่งไอ้ดอมปาสิตบ้างเปียมีอ่ะบ้างทางกองยิงบ้างไอ้กระดอมปาสิจิตวงบ้านดอมเปียมีดอกประซังนึ่งกระหัวเวิร์มบัดจีบเพียบธรรมดากรมงบเงื่อเรื่องนโยบายไอ้กระดอมปาสิจิตวงอภิบาลในคณะอภิบาลในทีมพรมเพ็งนึ่งโลกจุ่มเตี้ยบ้านอันชวนโจรวมจีอัฐประเดี๋ยขนมปีทีปิจกปฐมศักดิ์ศิลาก่อสร้างกฏประจังอธิการวัดเนกวันขนงกุลขนงคันตุกกในประเทศไทยตีดับบุญขายธนูชนะปีปอนด์ดับใบกำรงจำนายถาวิกาประมาณมาเพย์ประมาณใบเหมือนดูลาสหรอดอเมริกสำหรับจิตต้นแกรุควันขนงพุทธศาสนาต่อเรียงเตยไอจะดอมปาสุจิตวงบานทลายนขนงอการนุธาวิสัยพุทธจักรตายแต่ทราบจูบหนึ่งอนาจักรหายบาอนาจักรจูบหนึ่งปัญหาพุทธจักรก็จูบหนึ่งปลาลมบะได้พุทธบริษัททั้งหลายได้จัดตุกประพุทธศาสนาจิติปังตีระลึกปมแอคมีปมแอคขวบบานในสังคมขมายเชียร์ปนลือและสมัยระบอบเชียร์
ជាទីតាំងនៃអតសញ្ញាណជាតិដែលមានតម្លៃមិនអាចកាត់ថ្លៃបានព្រោះថាតាមរយៈព្រះពុទ្ធសាសនាត្រូវបានរក្សានៅសិលនៅសិលសាស្ត្រវប្បធម៌អរិយធម៌អសរសាស្ត្រជាតិទុកឲ្យបរុសនៅរហូតដល់សពថ្ងៃក្នុងនាមអញ្ញាធរដែនដីអាចឥដំបាសជាតិទ្រង់បានអំពាវនាវដល់បុត្រីសង្ឃដល់ក្រហស្ថនិងប្រជាពលរដ្ឋក្នុងរាជធានីភ្នំពេញឲ្យវិលមករកជីវភាពសង្គមវិញបើជៀសវាងការងប់ងល់ទៅនឹងរឿងនយោបាយតាមការបញ្ចុះបញ្ចូលញុះញង់របស់គណៈបកនយោបាយនោះឡើយការរួមគ្នាដោះស្រាយបញ្ហាអភិវឌ្ឍមានដូចជាស្ថាប័ននានាផ្លូវបាទការស្ដារនិងការកសាងហេដ្ឋារចនាសម្ព័ន្ធផ្លូវលូនិងកាត់បញ្ហាសម្រាមមួយចំនួនដែលកើតឡើងនៅក្នុងរាជធានីភ្នំពេញការសម្ដែងមតិបើស្របច្បាប់វាជាសិទ្ធិរបស់ប្រជាពលរដ្ឋតែការទៀមទានណាមួយដែលផ្ទុយទៅនឹងរដ្ឋធម្មនុញ្ញវាជាអំពើខុសច្បាប់ព្រោះគេចង់ធ្វើវិសោធនកម្មច្បាប់ឬបញ្ហាមួយគេត្រូវតែពិភាក្សាគ្នានៅក្នុងរដ្ឋសភាមិនមែនធ្វើតាមដងផ្លូវសាធារណៈឬតាមសង្គម Facebook នោះទេឯកឧត្តមអភិបាលបានបញ្ជាក់ថាយើងបន្តពង្រឹងនិងប្រុងប្រយ័ត្នពីសន្តិសុខសវត្ថិភាពជូនដល់ប្រជាពលរដ្ឋក្នុងរាជធានីភ្នំពេញដើម្បីឲ្យទីក្រុងមានសុខសន្តិភាពសណ្ដាប់ធ្នាប់ល្អការលើកឡើងរបស់ឯកឧត្តមបាសជាតិវងនៅខាងលើនេះគឺស្របគ្នានឹងការប្រកាសដង្ហែក្បួនបាតកម្មនៅក្នុងរាជធានីភ្នំពេញរបស់គណៈបកសង្គ្រោះជាតិនៅព្រឹកថ្ងៃអាទិត្យនេះឯងបាទនេះគឺជាបាសកម្មភាពមួយក៏ដូចជាការអំពាវនាវរបស់បាទគណៈអភិបាលនៃអភិបាលរាជធានីភ្នំពេញលោកបានអំពាវនាវដល់ប្រជាពលរដ្ឋរបស់យើងបាទសូមមេត្តាបាទកុំងក់ងល់រឿងនយោបាយគឺត្រឡប់មកបាទជីវភាពធម្មតាប្រសងគឺនៅវត្តបាទភាវនាធរបាទសាសនាទាំងនិស្សិតទាំងបញ្ញវន្តបញ្ញយុវជនទាំងអស់ហ្នឹងគឺថាយើងត្រូវតែប្រឹងប្រែងរៀនសូត្រទៅតាមជំនាញរៀងខ្លួនបាទអ្នកនយោបាយបាទស្អីរឿងនយោបាយអ្នកនយោបាយក៏ធ្វើនយោបាយយើងជានិស្សិតសិស្សយើងធ្វើការងាររបស់យើងបាទទុកឲ្យរឿងនយោបាយទុកអ្នកនយោបាយទេបាទបាទឥឡូវព័ត៌មានតាមខាត់មកដល់ហើយគឺថាសូមជម្រាបសួរជាមួយនឹងលោកខណាចេះស្អីរៀងហ៎បាទខាងស្អីរៀងហ្គឡូហ្គឡូហ្គឡូបាទជម្រាបសួរបាទដូចជាមិនទាន់ចូលទៅដល់ហើយលន់ចេតមកមិញខ្ញុំដូចជាមិនគាត់ចូលទេសូមខាងបច្ចេកទេសយក flash មួយផងដើម្បីដាក់ខាងមួយទៀតដាក់មិនទាន់ចូលអត់ចូលបាទយ៉ាងម៉េចហើយបាទខាងបច្ចេកទេសបាទឃើញថាសូមជាដំបូងហើយគឺបាទយើងមិនអាចទុកចិត្តមេទុកចិត្តផ្កាយបានទេបាទឬក្រវៃតែនៅក្រៅខ្លួនហ្នឹងណាបាទអញ្ចឹងទេស្អីស្អីគេប្រមូលនោះជិតខ្លួនអស់ទាំងល្អទាំងអាក្រក់បាទបាទទៅបានសម្រាប់បាទបាទចូលហើយនិយាយហ្មងទៅអាឡូបាទអាឡូមានសួរបាទលោកដូវរៈអាឡូលោករៈបាទស្លាយនេះជាខាងពោសាត់ទេបាទពោសាត់ទេបាទខាងពោសាត់អូអាឡូលោកសុវធីយាយបាទផាជីប្រព័ន្ធយើងមានបញ្ហាតិចតួចបាទខាងបច្ចេកទេសបាទទី1គឺខាងពោសាត់អាឡូបាទជំរាបសួរបាទខាងពោសាត់បាទបាទលើសារតែប្រព័ន្ធនឹងបច្ចេកទេសបាទទៅមកខ្សែទៀតទៅទៅខែផ្សេងទៅបាទបាទលើមើលទៅខាងស្វារៀងវិញម្ដងបាទខាងស្វារៀងត្រៀមហើយនៅបាទលើសារតែយើងជួបការរៀបការខាងបច្ចេកទេសសញ្ញោមកគឺថាយើងមានបញ្ហាបច្ចេកទេសព័ត៌មានមួយទៀតទៅបាទជូនព័ត៌មានបន្តទៀតទៅបាទថ្ងៃអាទិត្យនេះគណៈបកសង្គ្រោះជាតិធ្វើបដកម្មដោយដង្ហែក្បួនទោះបីក្រសួងមហាផ្ទៃហាមមិនអោយមានការហែកដែរបាទតាមគម្រោងដែលបានគ្រោងទុកគណៈបកសង្គ្រោះជាតិនឹងធ្វើបដកម្មដោយដង្ហែក្បួនទោះបីក្រសួងមហាផ្ទៃហាមមិនអោយមានការដង្ហែយ៉ាងណាក្តីដើម្បីជៀសវាងកុំអោយមានការប៉ះទង្គិចគ្នានោះកាលពីរសៀលថ្ងៃទី13ធ្នូសាលារាជធានីភ្នំពេញបានកោះហៅតំណាងគណៈបកសង្គ្រោះជាតិមកជួបប្រជុំពិភាក្សាលើបញ្ហានេះសម្ដៅធ្វើយ៉ាងណាកុំឲ្យមានការប្រជុំមុខដាក់គ្នារវាងសមត្ថកិច្ចនិងក្រុមបាតកោកិច្ចប្រជុំនេះត្រូវបានធ្វើឡើងដោយមានឯកឧត្តមខួនស្រេង
อภิบาลรองรีธนีพรมปิ้งจีประเทศอมประจมโลกจุนสวรรค์สนองการนโกบาลรีธนีพรมปิ้งจำนายทางดำนางคณะปะสังครูจิตดักนอมดาวโลกมอนพลาขนมใกล้ประจมนู่โลกใกล้ชัยในยุรัฐบาลสลารีธนีพรมปิ้งบานจมเรียบดอกดำนางคณะปะสังครูจิตอ๋อปีเอาไว้ได้กระทรวงมหาดไทยบานสมรักขนมนู่กระทรวงมหาดไทยบานสมรักเอาคณะปะสังครูจิตเวปาตกรรมในไทยตีดับรำธนูมวยไงในขนมตีเลียนประเจียทบไตจับปีเมาประมวยประดอลเมาดับรำใบมันเอาเบียนแก่ดอกไฮขบุญหายปาตะก้อมันเอาเลปีมวยเมินเนี่ยตึกตามตมพมระบอกตีเลียนจอมปูกาเพื่อปาตะกรรมในไทยอัดตัดคราวคราวเตี้ยแต่เราส้มฉบับเจียทไม่หายหนึ่งเพื่อการประชุมคณีปีเพียซาคณีเชียคราวเตี้ยไอ้กระดอมคูนเสงอภิบาลรีธนีพนมเปิงเมียนประสาเลือกหลังถากระทรวงมหาดไทยมันอนุญาตเอาคณะปะสังครูจิตเวอร์การดอกไฮขบวนปฏิกรรมในไงอัตตีดอกพรำธนูเตะปนแต่ตามชมโฮรบปะนี่คือได้ขาดกุเกตเตาแต่ดอกไฮขบวนโลกบรรทัดถาเลือกกรณีนี่บาคณะปะสังครูจิตในไต่ดอกไฮขบวนหายกำลังเบียนสมัติกัยเวอร์การห้ามมันเอาไฮนุนุการปาตังกิจคณีระเวียงกำลังหนึ่งกรมปาตะกอหนึ่งกายมีล้างเหมือนขานโดยฉะนั้นหายดำใบบัญชีกรมเอาเบียนการปาตังกิจคณีนุอันยาทอสกจัดเวอร์การสำรับสำรูลดาวิเหมือนห้ามควอดขนงกาดองไฮขบูนเต้แต่คณะปะสังครูจิตเราตัวตัวคอเตอร์ดาวิครูนไอ้รู้ฉบับมันอันยาเอาเบียนการไฮดองไฮขบูนนุเต้บ่าจังสลารีตินีพรมปิ้งบานหามปรามหายกระสวงก็หามหายมันเอาให้หายกวนเต้บนใต้บ่อซึ่งจีกาคณะปะสังครุจิตหายนุกือจีหรือพันกอดตะตูลกอดเต้าบนใต้กือจีกาเปลี่ยวเหนียวมุ้ยจอมปูปองโอนจุนรวมจีดนังสิกได้จุนหนังรู้จักหายการดองหายได้ตามเพลนาเพลนาสมปองโอนมิตาเรศานอสวัสดิ์ภีสันดัดนอบสันตะซอกเรียงเรียงครูนยอะละยอะละอ๋อที่กูกลมหายกลมไอ้ที่นอนปัญหาอาจารย์นะมาสำรางก็เรียนอ่ะไปหายสำรางเชิญสำรางบ่าให้เกาะสแตกกับเพลย์ก็เชิญทีบ่าโจนะตามแขกโจมาตามแขกเยอะมากโจมากเยอะแต่ร้องมากป่ะฮัลโหลโรบัตเรียบสู้ลงเยอะบ้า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 เรียบสู้ลงเยอะชมาคลินทอนที่การพิการประเทศไม่ใช่ลงเยอะบ้าบ้าบ้าโอ้จุ่มเรียบสู้โลกคลินทอนบ้าสมสมช่วยมีนซาเตียนบ้าแต่เราเป็นเงี้ยมีนโมเมนต์มุดเด็กคนหนึ่งหนุกบ้าประเทศการพิการแรงกุ๊บใบกามุ้ยลงเยอะบ้างบ้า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 แต่หนุกบ้าประเทศการพิการแรงกุ๊บสมัยกมุ่ยได้โชว์เชิงนกนองภูมิซาทางตะบงประเชียร์เลยแปมจังไงแปมเบอร์แมททับนกกรงปล่อยปลาขาดมาเตรียมใจด่านบัดตึ้งเขี้ยวนึ่งครบคัดเจมุ่ยไม่ชอบน้ำปลากรจำนำครบชัวแบนแต่งโชว์เต้าประเทศไทยอย่างโผล่ตึกโผล่ใดนึ่งจำเล่งกึ่งป่นขออากิบนึ่งบนตีรั้วน้ำโชว์ปีประเทศไทยมุกไม่ดอยเมียนกาตรุษเน็ตปีมันเตยจำเล่งดอยเมียนกากดแกรงหนึ่งฉบับรบบริจิตาจิบาลเอาไว้บนตึกสลายกรมบริการเตียพรมแดนโกนาวตำบลลุกเพียเชิญมีบ้านกระรบตามอนุสาหุบอกนักดักน้ำนุตีได้เจียบแก้นนึงบัดบัญชีเอาเตียบแบบดังตามประพอบปีสมัติเกตโนตามมาตัดพรมแดนขมายไทยกาปีมวยระยะกันลองมองขนาดดักน้ำในยาเกียสนองกากระทรวงหาไตกระโดดเชี่ยลูกสนองกาบังเฟอร์กาประชุมนึงประเมียนดอมมนตรีบริการเตียพรมแดนได้โชว์เชิงโนตามมาตัดกรมแดงโกกามาเชียไทยขนมภูมิซาติดได้แคดประเทศมันใช่เรายกแก๊ปตุสกัดบอลกอจำนาครับแต่เจ้งตัวเฟอร์กาเอาแอร์ประเทศไทยยามประเทศประธานจีบุเซตุสกัดรอตำแหน่งกึ่งปุ่นช่องแดนตามช่องระเบียงดำใบโปรโมทถาวิกาโจรวดกูอ้อยมันไตรโพลิสกาเปียกรมแดงโกเล็กผมใบกามุยกรมการควบคุมระบบโลกธรรมะในเชียงเมปิชกากาเปียพรมแดนโกบกระหายชิบ้านนึ่งหรือก็อนุญาตหอยโกนเจ้ามาบาดรบครุ่นเต้าคบคัดจีมุ่ยช่วยสุจริตนำตำแหน่งกิจบุญแตงโจช่องแดนตามตัวเมืองกบยางเลือกปนิสติ
ทางลบวิปปงกรุ๊ปองตามช่อในมือมุ้ยโดยเจี๊ยปปงมาจบกรุ๊ปองได้ไม่ปปงชั่วเพิ่งนางมีฐานะชีอนุสไลโตบานอ้อยปูแล้วก็จำนำครอบใจโชว์โตประเทศไทยอย่างพวกตึกพวกนี้แต่ชีปูจำนำอ้อยวันนี้ผมใบกามวยนุ่งฟังได้จำนำปูมือติดนอนกระบายเครื่องนุ่งมีน้ำบนตีรั่วโดยเครื่องคลองรูปเพียบมิซัดผมบ้านตรวจตอนนี้ปีมาไตรจำนิ่งเลยโจปีประเทศไทยมองประเทศกัมพูชาอย่างรุ่นมองลุกนุ่งคลองปีซาเราครองปอดแป๊บหนึ่งตามมันดาแคบในนี้เราครองประเทศกัมพูชากีจันฟองแดงไอหนึ่งเมียนตำลึงเซ็งเซ็งติดกราปีมอนติโรเมียนคาวกิดได้ครบครองดอยโลกไม่พอกุ๊กสเปนหนึ่งเจาะกิโลเมตรลิบุนสัตว์เราครองสังกัดครองปอดแป๊บสมุนโลกแชมจัมป้ามินไตปนอแข่งกรมช่วยบ้านคบกันทีเจมวยสมัติเกิดเมียนเนื้อมใช้ตำลึงเซ็งเซ็งติดไอหนึ่งพอมีนตำแหน่งคือคนชาญของได้ต่อพบมีนบานบนต้อยดังท่าโปลิสกาเปียพรมแดนกุ๊กเลยทำใบกาวมุ้ยสดซึ่งได้มีนจำเรียงเซ็งเซ็งเคลียเรียงเรียงคลุนต่อโฮดดัชนาอนุประเทียนบริกาเปียพรมแดนกุ๊กเลยทำใบกาวมุ้ยจงเป็นปัญหากันเลยนี่เนี่ยยกปรมินตุตัวเล็กใบผมหายสงกาบำเพลือบันตีตีบริกาพรมแดนกุ๊กเลยทำใบกาวมุ้ยได้ยินประชังนึ่งอนุซาดอกปงกุ๊กรบสำนักจากเกียรมหาเสนาประเดี๋ยวโจวันแสนยินในยุครัฐมนตรีในประเทศกัมพูชายังอย่างนี้ตัวเองบัดตัวเมียติดจับแต่ไม่ลงในยุคบ่าบ่าคุณโลกจันทร์พร้อมในกลายปองนั้นเจอเมียนสมัติกัยไอคลาจำเนียนแม่นั่นน้องปองนี่คือเมียนปองเมียนวิริยะผมใบกามวยได้จำนวนวิริยะผมใบกามวยลงเยอะในน้องจำนวนเรียกผมใบกามวยเมียนปองดาวเตอผมเปิลผมใบปองนั้นลงเยอะอ๋อผมเปิลผมใบปองนั้นสไตล์วิริยะกระน้องกรองกากรุกรองหรือว่าวิริยะกามวยยังไงผมใบร้อยกามวยลงเยอะผมใบร้อยกามวยบ่าผมใบร้อยกามวยจะอัดเมียนจุ่มเนียนโดยจิตกรรมคอนโทรลปะสุเชียบาลเป็ดสัตว์ไอ้ยังปะสุเป็ดไอ้ยังเต้ไอแม้แต่ลงเยอะนกเต้เลยนกครองกับแต้นนี่คือมีนแต่สกเป็นสัตว์คือมีนลงเยอะกับมันแต้นนกครองกันในนี่คือมีนคาคบคือมีนลงเยอะบ่าบ่าให้โลกประเทียนบริยะโลกเมย์ปอกนั่งโลกเมย์พองกลมเกิดเคยได้พอลประโยชน์ขลุ่นไอ้นี่ก็เจี๊ยซามุ้ยจูนดำนั่งดอลไอดอมอาแกะสนองการนกบาลจีดไอ้โลกช่วยเป็นอัดพองท่าบริยะนั่งบานกำปองแต่ประพฤติในบทเมื่อขอปีอย่าไว้ได้คลุ้นดังงานจัดในขนมกากาปีจีดกาปีมีตุภูมิบ่าไอ้บัตรสันจีอโลกบัตรได้มันดาวอีเอาตุ่มนิ่งข้อฉบับโปลกอข้อฉบับนะตุ่มนิ่งหัวคุณเพียบดูเจ้าจงกุ้งมอนจึงมอนโจลเมาเวียทเวอร์เอาข้อสกับเพียบดาวประชีพปวดตุ่มเตยนี่มันแมนจีกากาปีจีเต้บ่าคือดำใบกาปีพอประยอยครูนายฮะโลกแร่บ่าบ่าให้เมียนไอ้บรรทออีเต้ลูกจันทร์นั่นเราเมียนเต้ลูกเยอะเป็นเมียนศึกในการแต่เป็นนักลุยเยอะบ่าบ่าบ่าขอบคุณจ้าบ่าขอบคุณจ้าขอบคุณลูกจันทร์บ่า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 อย่างท่ากวาดเดินเลยตามพรมแดนกวาดชีระบองบ่ากวาดชีเนี่ยมือบ่าถ้าบอมโอนเนี่ยขนมโปรตีกวาดดังแหงในเนี่ยกินในพรมแดนที่เป็นเด็ดอ้อยไม่ดิแต่ดาวกวาดเปลงใจเมาขึ้นในขังขนมนี่อาจมีดังจังการได้ปะปอดาสกปรีบบอมชีปรอดบอยยังคือชีกระตามวยจำบันนะได้อาญาโทรบอยยังได้มีนสมัติใกล้โลกทุกการเป็นนักนั่งทุกการบัดออกไปสอบตัวตามจำเนียงอย่างบอลโลกคือแท้จุดดีจิตบองมีสัตว์ทางการจุกงมวนหรือก็สัตว์มวยจำนวนได้มีจุกงือที่นอมโจม้าได้มีการเป็นสู้ตาตาหนึ่งนาตะตูลบาคือปีบรอดบ่อยืงบาเรายังทัวร์ดำนาบรรทออเตอร์แคทบาสไวริงจังหวัดทางแคสไวริงบาจะเป็นสัวฮัลโหลบาจะเป็นสัวบาได้กระปงแต่ตัวสนาตัวตู้โพลิไปตึกนึงมาบาสมุทรประการกาตึกทางแคสไวริงบ้านลุงโยกระทาเมนพลอยมดเมนพลอยมดกระไรคือพลอยตัวคอมือซ้ายได้ตอกชัวปิดพลอยเช็ดเลยบุยอาต้องจำนวนสามรถโพสเตอร์เจาะเสียออนระเทียบไรบัวสองของรถแฮชไวเรียงบ้านกระทาพลอยในคือเมนการคอยทานดังครั้งคือไอซามีนร้านทอมทอม
รองกัดที่เรื่องรถไฟนะเอาอย่ากลายคลาสนั้นคือมีถึงหกนั่นได้พบเตอร์ตายชีหรือเตอร์อุณหภูมิมาลอยบางก็ตามมาพบพบปมเมนตีปัจจัยตัวรถนั้นก็มาในแนวทางเพลินนี้มันได้เพลินเรียนเทียบออสอาร์ต้องหนาลอยเพื่อนการเรียนถึงหกเด็กบ้านเตอร์อุณหภูมิบางก็เด็กโดยสารกลองหมอกนั้นคือโดยสารเมียนลาปัตตานีสร้างจานปิดปัจจุบันคลาสนั้นก็บานกลาบโจทย์ตัดโดยสารกลับเลยเป็นงอนโดยเชียร์ตรงเป็นมาแต่ใบจิตใบคือมกบวดจะแปลงกล้าคุมจะแปลงกล้าคุมเนื้อตกตรงโรคขาดสวายเรียนนั้นกดบานบรรจัดเดทากะในนี้คือมาดามกปีปารากระโซดแต่บานบานออยลานทมทมลองกัดเรื่องรอไงยังกระกระเรียงปีมวยไทยเติมมวยไทยน้อยมันกัดปีการคอยถามเลยสักลายก็กบันมันทานเดทานนี่คือมอกปีมันใจรามประซอดแต่ปากปัดเต้ชีมันใจปีสนาจ้าหาสวายเรียงก็กบันสนองปอดอลมันใจดำเนินการแบบป้อนมันตาช่วยตรวจเป็นดักปัญหาในหลังวันบ้านลุงโยกทาแต่จนดอกปัญหานี้บ้านมันไอสมตาของเพลปีโลกประเทศมันตีสาเทียนหนาจ้าขาดสวายเรียงบ้านเตยบ้านเตยบริยะเตยการปิดขาดสวายเรียงบ่าเอาคนลูกเราเรื่องวิมันตอนเราถ้าตัวโตรมคลั่งปีเตะซ้ำเนี่ยนะก่อนทำวิมันก่อนลูกให้คนได้ยังไอ้เธอจูโจแทมตอนในเต้หนึ่งมอมบ่าบ่ายังตกว่าอ๋อจำเป็นเธออันอัลเชนจึงเต้ส่งคางมุทิมตีคางมุทีจุดนี้นั่งในคางกระทรวงนครไทยสายเรียนนั่งกับกูบูชาหน้ามือเอากำจัยประนาไอ้น้ำเพื่อมือว่าถ้าอัดเลยบ่ามันเมื่อลานพ่อของตายมันยากผมนอนปีกันนะกอดเทือเจตเทือขนองลังสำหรับจำนวนอุติหอถาจำนวนดอกตามตอนบรรดานี้ต้นกอดดอกสามสิบตอนหรือหมกเคยตอนสู่ถ้าเพลินนาตเนียบานจึงยังเป็นนัดได้เป็นเรือบาดรถยนต์ได้บาดปราประจำนวนดักจำนวนทุนทุนนั่นคือบาดยังเป็นนัดพองได้บาดกระทำลอยปปนาก็เทือกนั่นเลยกอดดักเลยบาดตีมวยยังเทือกเทือกไอ้ม่วงบาดตีปีเทือกม่วงบาดบ่าทีไว้ยังถ้าปึงรั้งในการบักบ่อในการอักขิจูนแถมเทียนมันมายังถือว่าเป็นคนอภิเษกพ้องที่ประตูทางลานทุกคนลานทุกคนก็มุ่งเกินนะทีมุ่งยังถือถ้าประวัติก็จ่อตั้งนะไอ้เอ็มบิ๊กมาจำยังกับทอดก้นตั้งตั้งไปจำยังแต่จังนะบ่าทอดวินโดว์คลาสถือประวัติก็กวาดตูสโลว์ตูสโลว์เนี่ยกรอเป็นกวาดก่อนนะบ่าจังจมพัวปัญหาเพลย์บ่าไปได้บ้องจมพัวปัญหาเพลย์ไหมได้บ่าในติดติดมันสำราปีติดติดบ่าแล้วมีนักที่กายกายเฉินนะตู้เราเข้มเฉินนะบ่าเลยมาปีนิตีเทียดนะบ่าบ่าปีนิตีเทียดเรียนคำท่าเทียนตีลูกเทียนตีหนึ่งรูเรียนรูร้อนบ่าอย่าเลิกนั่งคือเพลงหมดสะอาดไปชุนไปชิวรอดยืมบ่าบ่าส่งทางนำมาที่ไทยบ่าบ่คือสมสมระบ่ไงสมทางใจกิเตก็ทางสมสมระสมสมระสันนิษฐานใจกิเตมีอาระอุติจนะมาจังไงบ่ามาจังสมสมระแต่มาลองต้นมาจังกรรมทิศเลยบ่าจ่องใจลุ่มเลยดังเทะในไอคลาชิมาจามาโต้ฮองดาทริมคนต่อท้ายก็เบียร์นักหนึ่งวัดทำจิตนาเตียนอีกราเบียร์เลี้ยวร้อนใจโดนมือครองตรอวัดกุ้งกงราเบียร์เลี้ยวเรือล้างแต่เต็งราเบียร์เลี้ยวถึงออกนี่ราเบียร์เลี้ยวบอกเลี้ยมเนี่ยแกล้งบ้าสระบังสมกบัดตายละรบกวนหาថ្ងៃនេះពិតជាខុសគ្នានឹងថ្ងៃសប្តាហ៍មួយដងនៅក្នុងការប្រកួតកីឡាប្រដាល់ក្បាច់គុនខ្មែរដែលឧបត្ថម្ភដោយស្រាបៀ Gainsburg ដែលមានមហារង្វាន់ធំនិងច្រើនជាងគេនៃសង្វៀនកូលី3នៅថ្ងៃអាទិត្យពីសប្តាហ៍នេះបាទស្ដាប់ហើយកែគូទី2
Sophia Gensburg សូមស្វាគមន៍ការអញ្ជើញចូលរួមទស្សនាការប្រកួតបច្ចុប្បន្នបុរាណខ្មែរនាសម្ដែងប៉ុស្តិ៍លេខ3បានច្រើនកុសកលកម្មវិធីនេះស្ដារជូនដោយSophia Gensburg ផលិតដោយជនជាតិអាល្លឺម៉ង់គុណភាពអាល្លឺម៉ង់ដែលប្រជាជនទូទាំងពិភពលោកនិយមចូលចិត្តបាទស្វាគមន៍មកកម្មវិធីពីនេះថ្ងៃសៅរ៍អាទិត្យបាទមានសម្បត្តិបុរាណរួមជាមួយនឹងលោកអិនឈៀននិងលោកហ៊ុនសុខាបាទបាទសុខាថ្ងៃនេះយើងមានព័ត៌មានច្រើនដែរអរមីខាងខេត្តយើងមកទីបញ្ជ័យខាងខេត្តស្វាយរៀងបាទឥឡូវយើងទៅទៀតយើងដើរទៅដល់ពោធិ៍សាត់បាទខាងពោធិ៍សាត់សូមអញ្ជើញរាយការណ៍អំពីសកលភាពដែលកើតឡើងនៅខេត្តពោធិ៍សាត់ទាំងល្អទាំងអាក្រក់រាយការណ៍ជូនបាទអាឡូបាទជំរាបសួរបាទពោធិ៍សាត់អាឡូមានសួរលោកពុទ្ធីបាទថ្ងៃនេះនៅក្នុងខេត្តពោធិ៍សាត់យើងមានអីជាដើម្បីផ្សាយជូនបងប្អូនទូរទស្សនិកជនដែរបាទអាឡូបាទបាទអញ្ជើញមានសាសន៍បាទសូមគោរពលោកនាយកសូមគោរពលោកនាយកបាទអញ្ជើញមានសាសន៍មកបាទនៅព្រឹកនេះខ្ញុំបាទឈ្មោះសុពធីសូមរាយការណ៍ពីខេត្តពោធិ៍សាត់ដែលពាក់ព័ន្ធទៅនឹងបទល្មើសនេសាទបាទជួយសូត្រតិចណាបាទនិយាយបទល្មើសនេសាទស្អីនៅភូមិកោះក្អែកនៅភូមិកោះក្អែកឃុំរាំងទើសុកកណ្ដៀងខេត្តពោធិ៍សាត់មានបទល្មើសដាក់ស្នប់និងចាប់អំពូលភ្លើងប្រមាណ220ស្មុកបាទជួយសូត្រនៅភូមិទី5ឃុំកំពង់លួងស្រុកកកខេត្តពោធិ៍សាត់មានបទល្មើសដាក់ស្នប់ប្រមាណ410ស្នប់ហើយពេលថ្ងៃបាត់ល្មើសអង្គុយបោះនុយឲ្យត្រីចូលឲ្យត្រីចូលក្នុងស្នប់បាត់ល្មើសដាក់ស្នប់ចាប់អំពូលភ្លើងធ្វើសកម្មភាពតាំងពីខែ8ឆ្នាំ2013មកម្ល៉េះតែគុំដែលឃើញសមត្ថកិច្ចឬជំនាញណាមកបង្ក្រាបបានឡើយខ្ញុំបាទឈ្មោះសុវត្ថីបានព្យាយាមទំនាក់ទំនងទៅខាងជលផលគឺលោកឆៃម៉ុនតែខ្ញុំអាចទទួលបានបាទចុះយើងថតរូបឃើញលោកមានសមត្ថកិច្ចហ្នឹងណាថាបាននិយាយជាមួយគាត់អត់ទេលោកនេះឃើញឃើញប៉ូលីសឃើញអីតែយើងគាត់ថាម៉េចអីថាម៉េចសមត្ថកិច្ចនៅក្នុងតំបន់ហ្នឹងគឺគាត់មិនអាចចូលរួមបានព្រោះអីកាលតំណែងលោកមុនគាត់បានថាកម្លាំងគាត់តិចមិនអាចចូលរួមបានបាទគាត់ឆ្លើយយ៉ាងស្អាតចឹងហ្មងណាបាទអឺម្សិលមិញក៏មានអ្នករាយការណ៍ពីខេត្តពោធិ៍សាត់ដែរពីប្រជាពលរដ្ឋយើងគាត់ថាបាត់ល្មើសនេសាទបាត់ល្មើសស្អីស្អីឃើញនឹងមុខប៉ុន្តែសមត្ថកិច្ចធ្វើមិនឃើញបាទលោកវិធីមានអីថែមទៀតទេលោកវិធីបាទបាទខ្ញុំអត់មានអីទេសូមគោរពលោកនាយកបាទសូមអរគុណមកលោកវិធីណាបាទសុខសប្បាយបាទសូមសុខភាពបាទលោកបាទយើងឃើញថាក្នុងរូបភាពមិញនេះឃើញថាមានបាត់ល្មើសនេសាទយ៉ាងក្តៅគគុកមួយនៅក្នុងខេត្តពោធិ៍សាត់បាទសូមឲ្យអាជ្ញាធរមូលដ្ឋានបើថាមន្ត្រីជំនាញមិនធ្វើទេអាជ្ញាធរផ្សេងទៀតដែលមានសមត្ថកិច្ចដូចគ្នាក្នុងការបង្ក្រាបបាទចុះទៅបង្ក្រាបព្រោះថាវិជាធនធានរបស់យើងទាំងអស់គ្នាបាទបើថាឥឡូវបើជលផលធ្វើប៉អមធ្វើប៉អមប៉លីសទាហានធ្វើបាទអាជ្ញាធរស្រុកធ្វើបាទបើថាមិនកើតទេប្រជាពលរដ្ឋយើងធ្វើដូចនៅខេត្តកំពតសុំហ្នឹងបាទធ្វើខ្លួនឯងមើលយីគាត់ខាងគ្នាគាត់បើថាគាត់អត់មានកម្លាំងទេប្រជាពលរដ្ឋជួយធ្វើទៅបាទបើមូលដ្ឋានគេឃើញចាប់បងមុខដៃល្អិតស្អីណាឲ្យដាក់សាភ្លើងពូលទៅឲ្យរមឲ្យត្រីរមយប់វិញទៅវិញហ្នឹងបាទព្រោះត្រីធម្មតាត្រីដូចមនុស្សចឹងដូចសត្វផ្សេងផ្សេងឲ្យតែឃើញភ្លើងបាទមកមូលចូលគ្នាមកបាទចូលគ្នាទាំងតូចទាំងធំឲ្យកលាដាក់ជាប់ទៅអស់បាទហើយនេះគឺជាសញ្ញាណមួយដែលបញ្ជាក់ថាមន្ត្រីជំនាញនិងមន្ត្រីនៅតាមតំបន់ដែលប្រព្រឹត្តបទល្មើសនោះគឺគាត់មិនបានយកចិត្តទុកដាក់តរតែសោះហើយក៏ជាសារមួយជូនទៅដល់ឯដំអបយុរដ្ឋមន្ត្រីយឹមឆៃលីបាទនិងឯដំណៅធួកដើម្បីពិនិត្យមើលមន្ត្រីដូចជានីខាន់ជលផលខេត្តពោធិ៍សាត់ដែលគាត់ថាកម្លាំងគាត់តិចគាត់មិនទៅច
จับตัวโยยตับบันเจคนี่หายให้ตัวไอ้เตี้ยตับไอ้เตี้ยนะสองคนเอาอีกจ้ะมีเยอะเหลือมนพีมนนั่นก็คือถาไตรประหกเรื่องมันชราหน้าบ้าบ้าสามมีกาสักกาปีครบสมัติกันต่างอ้อบำพลายเนื้ออาใส่กีไตอบุ่นอบุ่นไอ้ขดความนั้นแล้วคือถาไตรประหกเรื่องมันชราอันบ้ามีดอกประกอบไอ้เตี้ยอย่างเงี้ยบ้าแล้วยังรู้ไอ้เตี้ยไทยฮัดไอ้การแค่โพสัตมันเพื่อมันเงยกันตายยิ่งไม่เป็นไรบ้าบ้าបាទសូមបន្តទៀតបាទសុពរមានពីខេត្តក្រចេះក្រចេះបាទឥឡូវធ្វើដំណើរទៅខាងខេត្តក្រចេះបាទសូមជម្រាបសួរជម្រាបសួរបាទបាទជម្រាបសួរលោកបាទបាទបាទសូមជម្រាបសួរលោកនាយកសូមទាំងសុខលិកជនបាទតែកំពុងតាមដានសុខលានអស់លេខ3យើងនេះផងដែរបាទថ្ងៃនេះខ្ញុំមានសេចក្តីការជូនលោកនាយកនិងវិទ្យកបាទបាទរីកាមកបាទបាទបាទការដឹកជញ្ជូនឈើប្រណិតប្រកថ្ងៃគឺចេញពីទឹកដីមណ្ឌលគិរីកោះញែកដើម្បីយកមកស្តុកនៅភូមិរលួសភូមិរលួសស្រុកកំពៅខេត្តកោះចេះដើម្បីរងចាំឱកាសល្អបើសញ្ញាភ្លើងខៀវពីរដ្ឋបាលព្រៃឈើរួចហើយទៅនាំគ្នាលើកដាក់លើរថយន្តតាមយ៉ងកាមេរីអាកូម៉ានឹងធ្វើចរាចរលើសំណាក់នៅទៀតលេខ 7A ឈ្មោះទៅត្រកភួនដើម្បីយកទៅលក់ឲ្យក្រុមឈ្មួញមួយចំនួននៅឯព្រំប្រទល់នៃប្រទេសវៀតណាមហើយថាតែឈើទាំងអស់នោះគេត្រូវបានស្គាល់ថាមួយឈ្មោះឈឿងហៅប៉ាអូខុងពីរឈ្មោះថាបីឈ្មោះជាបាក់និងប៉ាពូអបគេដែលកំពុងដឹកជញ្ជូនឈើជារៀងរាល់យប់ហើយពួកគេមិនដែលឃើញមានមន្ត្រីរដ្ឋបាលពីឈើណាម្នាក់នោះចុះបង្ក្រាបតល់តែតោះពីព្រោះមន្ត្រីទាំងនោះអាចបានឃុំឃិតជាមួយគេអស់រួចទៅហើយមើលទៅបានជាគាត់ធ្វើមិនដឹងមិនលឺបែបនេះអពុកពលមានពីប្រជាប្រដ្ឋបានប្រាប់ឲ្យដឹងថាមន្ត្រីជំនាញរដ្ឋបាលពីឈើដូចជាលោកលឹមចន្ទថាមានសង្កាត់រដ្ឋបាលពីឈើលួចដល់ថ្ងៃនេះពំដែលឃើញមានការទុកចិត្តការដឹកជញ្ជូនធ្វើប្រណិតរបស់ថាកាយទាំងនោះបានមួយករណីម្ដងណាឡើយតែទិនបញ្ហានេះដែរការដឹកជញ្ជូនធ្វើប្រណិតរបស់ថាកាយធ្វើទាំងនោះពំដែលសមាជិកឡើយមិនពីខ្លាចព្រោះមន្ត្រីតពន់ណាម្នាក់ឡើយពីព្រោះអបអរបានរកការអស់រួចទៅហើយមិនថាផ្នែកតោជឬផ្នែកអំនោះទេសពព័រមានបានបន្តទៀតថានៅភូមិរលួសកំពុងតែដឹកជញ្ជូនធ្វើប្រត់យ៉ាងគគ្រឹកគគ្រេងក្នុងមួយយប់មួយយប់ដល់ទៅមួយពីររដេកទៀតហ្នឹងដើម្បីយកមុខដាក់លើរថយន្តបោះទៅកាន់ប្រភពតែម្ដងខ្ញុំបានថាធ្វើសេចក្តីរាយការណ៍ពីភូមិរលួសហៅក្រចេះ Halo លោកវ៉ា Halo លោកវ៉ាបាទមកជំរាបសួរលោកយោបាទបត់ល្មើសហ្នឹងដែលឃើញយើងដឹកក្នុងរូបភាពមានអាទិះគោមានឡានអីហ្នឹងវាស្ថិតនៅក្នុងភូមិណាឃុំណាស្រុកណាលោកយោអញ្ចឹងការដឹកជញ្ជូនឈើហ្នឹងគឺចេញពីខេត្តមណ្ឌលគិរីកោះញែកដឹកឆ្លងដើម្បីយកមកស្តុកទុកនៅឃុំរលួសបាទហើយនៅក្នុងរលួសហ្នឹងតកែធំដែលស្ទប់ទុកហ្នឹងនៅឈ្មោះអីហើយនៅទីតាំងណាឈ្មោះអ៊ូខុងហ្នឹងឈ្មោះអ៊ូខុងបាទតកែដែលចាំទិញនៅឈួតចិនទិញនៅក្នុងហ្នឹងគឺតកែលាក់មុខប៉ុន្តែការដឹកជូនហ្នឹងគឺរបស់អ៊ូខុងអ៊ូខុងឈ្មោះខុងហ្នឹងបាទបាទអីអ៊ូខុងនឹងធ្វើអីដែលមន្ត្រីរដ្ឋបាលព្រៃឈើនៅកន្លែងឃុំរលួសនឹងគាត់មិនហ៊ានបង្ក្រាបនោះបាទហើយជាគាត់រងស៊ីឈើបាទបាទអត់ដឹងថាយ៉ាងម៉េចដែរលោកនាយកគាត់ថាការធ្វើចរាចរណ៍ទុកចោលមកគាត់ហ្នឹងនៅតាមដៅផ្លូវជាតិហ្នឹងគឺអត់មានការបង្ក្រាបអត់មានការទប់ស្កាត់ទេបាទនេះថាប្រហែលជាលោកអ៊ូខុងហ្នឹងគាត់មានបំផាក់ពូហើយក្រុមអត្រៃអនុបាហានអញ្ចឹងបាទហើយយើងរៀបការទៅនីសង្កាត់នីផ្នែកហ្នឹងទេដែលពលយើងឃើញអញ្ចឹងហើយបាទលោកនាយកការតំណាក់ដំណងទៅសង្កាត់រដ្ឋបាលព្រៃឈើហ្នឹងគឺគាត់មិនដែរឲ្យលេខណាដែលប្រកាសទេគឺគាត់ច្រើនតែឲ្យលេខដែល
ដែលបើកមួយថ្ងៃបាត់10ថ្ងៃអញ្ចឹងបាទហើយគាត់ធ្វើការមិនទៅបើគាត់ឲ្យលេខណាដែលនេះអញ្ចឹងមានលេខពិសេសមួយសម្រាប់ថាឲ្យទៅផ្សារព័ត៌មានទេអាលេខមួយទៀតសម្រាប់ស្រីស្នេហ៍ហ្នឹងហើយលេខមួយទៀតសម្រាប់ការងាររាល់ថ្ងៃផ្សេងរស៊ីផ្សេងគេគាត់ទៅសក់បិទមួយលេខហ្នឹងបាទ3 4ហើយប៉ុន្តែដល់តែពេលយើងមិនអាចការបំភ្លឺបានដល់តែយើងផ្សាយចំឈ្មោះកុំអនចាត់កុំបន្ទោសបាទកុំបន្ទោសព្រោះរាល់ព័ត៌មានប៉ុស្តិ៍លេខ3សៅរ៍អាទិត្យគឺបង្ហាញភាពច្បាស់លាស់ទាំងអស់គ្នាទាំងអ្នកប្រព្រឹត្តទាំងសមត្ថកិច្ចទាំងភ្នាក់ងារបាទដូចជារឿងនេះបានកើតឡើងនៅឃុំរលួសបាទអញ្ចឹងសូមឲ្យមន្ត្រីជំនាញទាំងកងកម្លាំងប្រដាប់អាវុធទាំង3ប្រភេទទាំងមន្ត្រីជំនាញទាំងអាជ្ញាធរដែនដីហើយឥឡូវនេះបើសិនជាបទល្មើសនេះវាកើតនៅក្នុងឃុំរលួសនឹងហើយភ្នាក់ងារយើងចុះទៅយកព័ត៌មានឃើញហើយមន្ត្រីទាំងនោះគាត់សង្ងំដេកហើយលេខទូរស័ព្ទមិនច្បាស់មេត្តាសហការជាមួយប្រជាពលរដ្ឋនៅក្នុងភូមិនៅក្នុងឃុំបាទទប់ស្កាត់ឲ្យយើងរក្សានៅផុសតាងទាំងនោះដើម្បីឲ្យជំនាញនោះមកយកឲ្យបើសិនជាជំនាញថ្នាក់ក្រោមនោះគាត់អត់ធ្វើបាទយើងនឹងប្រាប់មកដល់ថ្នាក់លើហើយបាទនេះក៏ជាសារមួយឲ្យថ្នាក់លើដឹងដែរប្រាប់ថាសង្កាត់រដ្ឋបាលព្រៃឈើនៅរលួសនោះអត់ធ្វើការទេណាគាត់ធ្វើការតែគាត់មិនបង្ក្រាបទេណាបាទគាត់អត់បង្ក្រាបទេគាត់សង្ងំអីសង្ងំអីសង្ងំអីល្មមឈប់ហើយបាទពួកខ្ញុំឲ្យគាត់ថាអូអស់អស់ព្រៃឈើអាលេងតាមបានយើងប្រាក់ខ្លួនមែនទេបាទយើងអាចសាច់ស្រង់បានលើពេលវេលានេះបាទយើងរួមគ្នាកសាងដាំដុះឡើងវិញហើយនឹងថែអាសាឲ្យតែមានតប៉ុណ្ណឹងទៅក៏មានមិនទាន់ពេលដែរបាទបាទបាទសុខខ្លះគេមិនដែរបានស្គាល់ឈើបេងឈើទញូងឈើធ្នង់យើងផងហើយឈើនេះថ្មីចេះកាប់ថ្មីចេះទៀតណាកាប់ទឹកមុនហ្នឹងកាប់ទឹកមុនហើយកាប់ទឹកខ្ញុំយើងសូមថ្លែងអំណរគុណដែរដល់បងប្អូនដែលជាទូរជាណិជននិងកងកម្លាំងប្រដាប់អាវុធប៉ូលីសព្រំដែននៅខាងបឹងតាគួនគាត់បានរីកាមកបាទចូលទៀតណាបាទចូលសិនចូលសិនបាទបាទចាំទីនេះបន្តថែមទៀតថាខាងព័ត៌មានទូរស័ព្ទនោះវាសំខាន់ជាងបាទហៅឡូនឹងទៅចូលបាទឡូជំនាញសួរបាទខេត្តណាមានជ័យបាទបាទផ្ដោមានជ័យផ្ដោមានជ័យបាទឡូសួរបាទលោកជំនាញសួរលោកសុផាន់ហ្អាឡូលោកសុផាន់ហ្អាឡូបាទបញ្ហាប្រព័ន្ធបាទជំរាបសួរលោកបាទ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 មានអីលោកសុផាន់បាទថ្ងៃនេះខាងឧត្តមមានជ័យមានអ្វីបាទដើម្បីរៀបការជូនបាទសូមជួយមានប្រសាសន៍លោកបាទបាទលោកនាយកមានបទប្រមើលពាក់ព័ន្ធនៅខាងឧត្តមមានជ័យនិងពាក់ព័ន្ធខាងព្រះវិហារបាទលោកនាយកបាទបាទហ្នឹងហើយខាងដ៏មានជ័យមានអីមកជំរាបលាមកបាទខ្ញុំបាទបាទខ្ញុំបាទហើយសុភ័ណ្ឌរាជការចេញពីខេត្តដ៏មានជ័យនៅច្រកជុំរំជាច្រកលបៀងមួយដែលស្ថិតនៅក្នុងភូមិត្រង3ឃុំព្រះប្រឡាយស្រុកត្រង3កាខេត្តដ៏មានជ័យមានប្រជាពលរដ្ឋមួយចំនួនបានលួចឆ្លងដែនចូលទៅប្រទេសថៃកាប់ឈើប្រណិតយកមកលក់ឲ្យសិប្បកម្មវៀតណាមដែលមានទីតាំងស្ថិតនៅក្នុងភូមិទួលតមីខាងមុខកងពលលេខ8ស្ថិតក្នុងឃុំកន្ទួតស្រុកចង្សានខេត្តព្រះវិហារលោកងោវណ្ណិតមនិញជាជនជាតិវៀតណាមម្នាក់ដែលចេះនិយាយជាសាខ្មែរបានឲ្យព័ត៌មានមកទូរទស្សន៍នឹងអ្នកកសែតថាបបថ្ងៃពួកគាត់ថាហើយលោកវណ្ណិតជាទីហ៊ាននៅកងពលលេខ8មានចំនួន30នាក់ហើយគ្មានលិខិតឆ្លងដែនទេពីព្រោះលោកវណ្ណិតជាអ្នកទទួលការខុសត្រូវបបថ្ងៃនេះលោកវណ្ណិតបានសិទ្ធិកម្មធំធំមាន3កន្លែងដែលមានទីតាំងសំខាន់ចែងខាងនេះខ្ញុំបាទភ័យសុផាន់រាយការណ៍ពីខេត្តកណ្ដាលមានជ័យហៅលោកសុផាន់បាទសិប្បកម្មហ្នឹងវាស្ថិតនៅក្នុងភូមិណាឃុំណាស្រុកណាសិប្បកម្មហ្នឹងស្ថិតនៅភូមិទួលចមីតែខាងមុខកងពលលេខ8បាទស្ថិតនៅឃុំឃុំកន្ទួតស្រុកចំសានលោកយុបាទបាទហើយគាត់ធ្វើសិប្បកម្មហ្នឹងគាត់មានច្បាប់អត់
ចាប់ប្រចាំនឹងអត់មានច្បាប់មានទម្លាប់ទៀតឬយូបាទបាទហើយចុះបើអត់ច្បាប់ទេឈើកញ្ញូងច្រើនមឹងមឹងខាងរដ្ឋបាលព្រៃឈើក៏គាត់មិនមើផងហើយសមត្ថកិច្ចនឹងក៏គាត់មិនមើផងយូឈើច្រើនមែនបាទយើអត់លឺបាទម៉ាស៊ីនរੂអត់លឺបាទយូងយូងយូងទៅតាមសប្បកម្មនេះយូងទៅតាមខាងមេមេវិនិច្ឆ័យយើងហ្នឹងនៅតំបន់ហ្នឹងគាត់មានសិទ្ធិមានលំដាប់អីគាត់ធ្វើដូចទៅខាងរដ្ឋបាលព្រៃឈើអីក៏គាត់មិនទៅហ៊ានយូបាទចុះឃើញរូបភាពមួយដែលឡានដឹកឈើមកឡាននេះមានសមត្ថកិច្ចយើងថតរូបហ្នឹងគឺចាប់ចាប់បានណាបានណាបាទបាទគាត់ចាប់បាននៅខាងសមត្ថកិច្ចជលព្រៃឈើណាបាទសមត្ថកិច្ចព្រៃឈើចាប់បានអញ្ចឹងក៏មានមន្ត្រីខ្លះក៏ជួយចាប់ជួយបានណាចាបាទបើថាអត់សមត្ថកិច្ចក៏យើងអាលេលុតជាងហ្នឹងបាទអរគុណណាស់អញ្ចឹងបាទអរគុណលោកសុភ័ណ្ឌបាទបាទចំពោះបញ្ហាឈើក្រញូងដែលឆ្លងដែនខុសច្បាប់ទៅកាប់នេះវាជាបញ្ហាគ្រោះថ្នាក់ណាស់ណាគ្រោះថ្នាក់ដល់ប្រជាពលរដ្ឋណាស់រីឯអ្នកដែលមានបានគឺឈ្មួញបាទហើយអនុសាសន៍របស់អាយដំនាយដំសណីអគ្គមេបញ្ជាការក៏ដូចជាអាយដំនាយដំសណីនាយសនាធិការចម្រុះគាត់បានដាក់វិធានការយ៉ាងម៉ឺងម៉ាត់ចំពោះតាមព្រំដែនការពារទប់ស្កាត់រាល់អំពើបទល្មើសនិងការឆ្លងរបស់ពលករទៅកាត់ឈើកញ្ញូងនៅប្រទេសថៃនេះខុសច្បាប់បាទចុះហេតុអីបានជាសិប្បកម្មឈ្មោះអីមិញដូចជាមិនមានឈ្មោះទេបាទតែដឹងថាជាម្នាក់ហ្នឹងដែលនៅទល់មុខកងពលលេខ8ហ្នឹងមិនបង្ក្រាបហើយមិនចាប់ផងបាទដោយជាការសិប្បកម្មហ្នឹងយើងបានជម្រាបជូនពីសប្តាហ៍មុនហើយសិប្បកម្មស្របច្បាប់លក្ខិកណាសិប្បកម្មនោះមានការសហការនិងប្រមូលអនុផលព្រៃឈើចេញពីក្រុមហ៊ុនសម្បទានស្របច្បាប់បាទបាទអញ្ចឹងបើសិនជាគាត់អត់ទេគ្រាន់តែទិញថាពីពជាពលរដ្ឋដែលគាត់ឆ្លងដែនហើយគាត់យកមកធ្វើគាត់មកបន្លាយបន្លំនោះមិនមែនជាការស្របច្បាប់ទេបាទហើយវាដូចជាករណីទិញផលចោរកម្មអញ្ចឹងបាទបាទពួករបស់ចោរយើងទិញមកចោរទៀតហើយបាទអានឹងបញ្ហានោះគឺថាហើយក៏ជាការឲ្យដៃឲ្យជើងឲ្យប្រជាពលរដ្ឋយើងទៅកាប់ឈើនឹងខុសច្បាប់បាទខូចមុខមាត់ប្រទេសយើងដែរបាទឆ្លងដែនចូលគេហើយគេឃើញច្រើនឃើញបាញ់បាក់ដៃបាក់ជើងស្លាប់ស្លាប់របួសការមួយជីវិតក៏មានបាទហើយធ្វើឲ្យខូចកិត្តិយសផងយើងក៏មានបាទការងារមានច្រើនណាស់សក់មកយើងមកបំពេញមិនខ្វះទេការងារកម្មកររោងចក្រការងារផ្សេងផ្សេងឥឡូវនេះមិត្តភ័ក្តិយើងនឹងថាគេធ្វើការសន្តិសុខដាក់នៅខេត្តកោះកុងបាទ3រោងការពីរោងចក្រអំពៅចំនួន40 50នាក់នោះអញ្ចឹងបាទយើងចង់ទៅធ្វើសំសោកទៀតចង់ធ្វើសំសោកស្អីរោងកម្លាំងឲ្យគេរោងកម្លាំងឲ្យគេបើតែឥឡូវយើងខ្វះកម្លាំងតាមរោងចក្រអីបាត់អស់លីងកម្លាំងនោះឃើញទេបាទបាទគេថាកម្លាំងរបស់ឯងនេះគឺជាសក្តិជនដំណឹងរីកាពីបងប្អូននៅខាងបឹងតកួនគាត់ថាខាងបឹងតកួននឹងដូចព្រះវិហារដូចកន្លែងច្រកអំបញ្ញមិញដែរបាទកំពុងអាចចូលទៅបឹងតកួនអីអត់ទេចូលទៅបឹងតកួនបើកំពុងអាចចូលទៅទៅពុទ្ធទូរស័ព្ទសំជំរាបតិចដើម្បីថាគាត់ខាងប្រភពព័ត៌មានយើងគឺគាត់សบายចិត្តរីករាយនៅកម្មវិធីទីនេះសៅរ៍អាទិត្យអញ្ចឹងគាត់បានប្រាប់ថានៅខាងនោះក៏មានឈើកញ្ញូងចេញជាច្រើនដែរបាទចេញច្រើនណាស់ហើយឆ្លងដែនច្រើនណាស់ហើយនៅក្នុងនោះក៏មានមេឈ្មួញដ៏ធំនៅក្នុងខេត្តបន្ទាយមានជ័យគឺឈ្មោះវីនឈ្មោះវីនបាទបន្ទាយមានជ័យគាត់ទាំងអស់លោកវីននឹងទទួលទាំងអស់ឈ្មោះលោកវីនបាទអូគាត់អញ្ចឹងសុំជាសារមួយជូនដល់ឯកឧត្តមអភិបាលនៃគណៈអភិបាលខេត្តបន្ទាយមានជ័យថ្មីមេតាជួយចាត់វិធានការទប់ស្កាត់នៅច្រកបឹងតកួននិងច្រកជាប់បឹងតកួននេះបាទនឹងបុគ្គលដែលជាអ្នករោស៊ីឈើធំជាងគេនៅខេត្តបន្ទាយមានជ័យឈ្មោះវិញនេះផងបាទនេះជាសារមួយហើយខាងសារព័ត៌មានយើងភ្នាក់ងារយើងនឹងចុះទៅយករូបភាពផ្ទាល់នៅសប្តាហ៍ក្រោយបាទសូមអរគុណបាទសូមតាក់ទងជាមួយនឹងព័ត៌មានតាមខាត់បន្តទៀតឥឡូវយើងវិញដល់មានជ័យហើយណាដល់ស្រុកអាកូនមុំម្ដងហើយពលរាមម្ដងហើយរតនគិរីបាទខាងរតនគិរីវិញម្ដងបាទកម្មវិធីឡើងផ្ទះរបស់មន្ត្រីសាលាស្រុកកូនមុំហើយបាទផ្ទះដែរណាមិនហៅតាមព័ត៌មានហ្នឹងបងបាទសូមអញ្ជើញបាទសັບគ្រប់ហ្ឡូជំរាបសួរបាទបាទបាទជំរាបសួរលោកនាយកបាទសូមជំរាបសួរទូរិយអ្នកជំនាញទាំងអស់ដែលកំពុងទស្សនាព័ត៌មានថ្មីនៅព្រឹកនេះបាទ
បាទបាទព្រឹកនេះខ្ញុំមានរាយការណ៍ពីតុគុំសារណារីទៅពីមន្ត្រីសាលាតុគុំម្នាក់ទៅទីឡើងចាក់ប៉ាទីលោកងងបាក់ពួកមនុស្សក្នុងទៅវាយបង្កអត់បាននិងវាយបំផ្លាញបប្រតិបត្តិប្រជាពលរដ្ឋក្នុងក្នុងចាក់ទីខាងអ្នកទីខាងសាធារណការតំបន់មុនក៏សាងសំណង់រឿងទៅសាលាក្នុងសាធារណការហើយបាទតាមការនេះក៏ឡើងនៅវេលាម៉ោង1រំលងអាទិត្យថ្ងៃទី8ខែចុងខែទី9ខែឆ្នាំ2023ក្នុងចំណុចជូនក60ទី4តំបន់មុនជាប់នៅជាតិ78កន្លងទៅនេះទៅបាននៅក្នុងបាលតំបន់មុនក៏សាងសំណង់រឿងនឹងជូនទៅអង្គជនល្មើសទៅសាលាក្នុងសាធារណការនៅក្នុងថ្ងៃទី2ខែឆ្នាំ2023នេះហើយតាមប្រសាទលោកពុកមនៈអធិការសង្គមនំបានមានប្រសាទប្រាជ្ញាយកព័ត៌មានយើងការវិភាគថ្ងៃទី12ខែទី3 2023តាមទូរស័ព្ទថាថាមីលោកជួងអ៊ីមជាមន្ត្រីរដ្ឋបាលសាលាសង្គមនំថាទៅអំពើការសង្គមស្អប់ស្ទើរខាងលើត្រូវបានលោកកសាងសំណុំរឿងដែលជួងទៅសាលាដំបងខេត្តហើយក៏ប៉ុន្តែចំពោះជួងល្មើសតែ3នាក់លោកឯកជួនអេងជាមន្ត្រីសាលាសង្គមនេះពេលជួនអឹមត្រូវជាមន្ត្រីអង្គតែជាប្អូនក្នុងការរបស់ជួនអេងហើយលោកថនជាអាជីវករជាងកាត់នេះនៅស្ថាប័នសង្គមនឹងត្រូវបានគេចាប់ខ្លួនទេព្រោះតែបញ្ជូនសំណុំរឿងទៅសាលាក្រុងខេត្តតែប៉ុណ្ណោះរីឯជួនជាប់ចោតដែលមានឈ្មោះខាងលើលោកពុំបានអង្គខ្លួនឬចាប់បញ្ជូនខ្លួនទៅសាលាក្រុងខេត្តទេលោកពុករិទ្ធបានបន្តពីថាដោយមានការអះអាងពីមន្ត្រីសាលាទុកនិងថ្នាក់ខេត្តអាលោកជួងអ៊ីមអេមន្ត្រីរាជការមិនមែនជាប្រជាពលរដ្ឋទេដូច្នេះអង្គភិបាលឲ្យនៅក្រៅគុំគូបញ្ជាក់ផងដែរលោកជួងអ៊ីមជាមន្ត្រីរដ្ឋបាលសាលាទុកពលរដ្ឋបានជាកម្មវិធីឡើងផ្ទះទឹកជារវាងនាំបាក់ពួកលោកទុកទៅមានប្រជាពលរដ្ឋឲ្យរបួសពីរនាក់និងវាបំផាយមកទៅនៅពីគ្រឿងអសង្ខាតនិងដីវិជាជាដល់ជំនាញមូលហេតុជំនួសគ្រួបានវិជាត្រង់តែបានវិជាថាត្រង់ទៅអាចខាងនេះមានគ្នាច្រើនណាស់តែលោកស្គាល់ច្បាស់តែមិនជាតែប៉ុណ្ណោះហេតុការណ៍ខាងលើនេះត្រូវបានប្រជាពលរដ្ឋទូទៅកំពុងសុខថាសាលាដំណងតែរដ្ឋាភិបាលនឹងចាត់ទុកដំណងរឿងនេះជារឿងក្រៅទុកពីព្រោះជំនួយពីព្រោះជំនួយខាងលើជាមន្ត្រីរាជការថាចូលពូនផងទេការពិការរបស់នារីបាទសូមអរគុណលោកផុនបាទតែឃើញថាការផឹកស៊ីវារឿងសប្បាយមួយហើយប៉ុន្តែបើផឹកស៊ីឲ្យបង្កតម្រោះមិនជារឿងណាទេមិនជារឿងល្អទេបាទតែឃើញថាចំផឹកចំស្រាស្រាវៃស្រាវៃហើយស្រាត្រាំពុះវែងត្រាំប្រមាត់ឆ្កែបាទនិយាយចឹងប្រមាត់ឆ្កែចាំខ្លួនខំផឹកស៊ីឈ្លោះខ្លួនងងងងងប្រើប្រើបោចបាទអេយល់អល់គួរអីណាបងប្អូនយើងនៅជាមួយគ្នាមិនមែនរដីណាមែនទេបាទនៅភូមិមួយគ្នាបាទឆ្លោះមួយគ្នាកើតប៉ិនការឆ្លោះនេះដូចជាពាក់ព័ន្ធនឹងមន្ត្រីមន្ត្រីបាទរដ្ឋបាលសាលាស្រុកគូនមុំទៀតហ្នឹងគាត់ឡើងផ្ទះមកគាត់ទេបាទបាទមានតាក់ពួកទៅផឹកស៊ីជាមួយទៅសង្វឹងទៅជួបគ្នាទៅបាទហ្នឹងហើយយើងយល់ល្អយើងថាយើងគ្រប់ច្បាប់វាថាគ្រប់ច្បាប់នេះមិនងាយថាស្រួលទេណាហើយយើងចេះអត់ឱនគ្នាផងអូអាហ្នឹងវាសង្វឹងហើយតែកំមុលវាទៅឆ្ងាយវាទៅបាទយោវិធីសាស្ត្រហ្នឹងបានល្អគាត់ថាអូស្បស្អីអាស្អីអាគេចេះទៅវិញទៅមកស្អីអាស្អីអាហ្នឹងគឺដេ5 6ឆ្នាំអីវិញហ្នឹងអឺបើឃើញថាអូគាត់នឹងស្បងតែកុំមកទៅបាទមកទៅចេញមកទៅចេញណាបាទអឺអូគាត់នឹងផឹកស៊ីមានកំភ្លើទៅគាត់កុំលវល់ទៅជាឆាយជាឆាយទៅអឺប៉ណ្ណឹងចេះសក់ហើយបាទប៉ណ្ណអ្នកស្បងកាចាប់ប៉ះអ្នកស្លូតអត់ហ៊ានគាត់អត់វាយទេបាទមិនដឹងតែ slow ដូចយ៉ាងឡូវបាទមួយនោះ slow ដូចទៅទៀតអើអុយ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 ឈរឈរដើរដើរបាទអត់ការជើងកម្មវិធីយើងក៏ដល់ពេលវេលាបាទគ្រប់ពេលវេលាតិចតែបាទ15នាទីទៀតបាទយើងនៅស្រស់ស្រាយនេះតិចស្រស់ស្អាតតិចបាទជាថ្ងៃល្អសម្រាប់បងប្អូនជីវរតយើងបាទហើយសូមជម្រាបថាលោកអាដាមប៉ាសិតវងអត្តបារីធីវិញបានជម្រាបជូនហើយថាព្រះសង្ឃធ្វើការងារព្រះសង្ឃបាទក្រហមធ្វើការងារក្រហមតាំងក្រហមនិស្សិតធ្វើការងារនិស្សិតប្រឹងប្រែងរៀនសូត្រអត់សាយមិន homework quiz ធ្វើឲ្យហើយឲ្យល្អដើម្បីយកពិន្ទុដើម្បីខ្លាចជាសិស្សល្អបាទខ្លាចជាកូនល្អទោះជាការមកផ្ទះឪពុកម្ដាយពេលទៅនេះហ្នឹងទៅរៀនសូត្រ homework នឹងផ្ទះទៅទៅបាទ
ปรังปรายเนี่ยไอ้คุยเล่นเอาเฟซบุ๊กก็มาทำตอนนี้ไปมาทำเหมือนเวียนไอ้เพื่อมาทำเธอการให้เฮ้ยนะตอนนี้เล่นที่เตยก็มาได้ให้เรียนวิ่งที่เตยมาไอ้คุณโยเปย์วันนี้อัพยาวเตยใส่มันเจ๋งมาเตะทำลายหรือที่ปีที่ตะบัดไตเธอตามตอนพลอยเหมือนเต้ก็ถ้ายังมีสพียังมีรถสพียังไปดำนางปีปลอดยืงไอ้สายต่อว่าเลิกได้ปัดสายไอ้เนี่ยขนมต้องเตยตามสุเลยเพื่อตะเพียชราอ้นไอ้กระทำเพื่อชราเดี๋ยวกูประชานามือสุเลยเพื่อตะเพียตาเพื่อตึงกบชานาปะประชานต้องซ่อมอ้อนอย่างนั้นนะยืงเจ๊สมรู้คนนี้ตะวันตะเมาถ้ามันถ้าอ่านประชานชนะติดเจ้าตาเออตาชนะแม่เนี่ยยืงสมรู้มือถ้าเบอร์ช่วงครับเธอการอนุมัติมันก็อ้อมประชุมในคณีจังยังดักโปรเจกต์มวยดักกำรมวยสัตว์ตามเงินบุกกระลงพอเยอะก็ทำเมื่อเธอจะอัดเตยเจ๊เมื่อแต่ยืดดักตั้งอัดเตยมีจินก็ให้ได้บางจุดตอนนั้นอับยลมากดทานจังมาเยอะสนับมือประชาชนมาดักมีกีประชังให้มีกีโปรเจกต์ให้โปรเจกต์ยังพิมพ์รอประมาณนี้ยังแก้เอาตัวรอต่อสิทอปดายังมันดึงมันเนี้ยจะคุณไอ้ในตะกาไปจะคุณไอ้บ้านห้องบ้านจะมองเฉินเนี้ยจะในตะกาดาวจีบุญจีบวงจีจราทั้งตัวกีปัดกามไอ้นักเรียนใหญ่ใหญ่สนับสนับกับมันเมียนให้หน้าตัวก็เถื่อบัดเลยเพลิงคือบัดเฮยบ้าปวดกาจะมันเตะมันอ่อนมาดองเอาชาดองเฮยบ้าเงี้ยตั้งกำลังผลิตกำลังไปเอามาวัดหัดไอ้นักตะกาพี่ยุบกันไงคลาก็ขึ้นมาได้ดันพูนได้ผูกเอากองกำลังไปชื่อไม้ฟอกก็ขึ้นไอ้ดองนะบ้าก็ถอยตะกาพี่พวกสัญญีกรมปาตะกอต้องมีอักรมเฉลี่ยตะกามากรมโจตะล็อกโดยไงมนต์เคยยังจับมาตอบเนี่ยกระหน่ำปะสังกูจิตทำเหมือนเมธีสมาชิกประกอบได้บ่าเฮ้บ่าอาบุตรดังเตยคล้ายตะจีนอ่ะโตมุ่ยตะสายกอดบ่ามินไม่เป็นไก่ดาตัวก็เตยบ่าเคยยังจังให้บันทายยังกูแต่จีฟิ้งมันจีฟิ้งเตยยังไปไทยแล้วก็พงศ์ตะวันวอร์ดโดยกุฏิไทยพนมบางก็ล้มพนมเป็นอย่างเลี้ยสบายโบนึงกูวัดนะยังเป็นยังอะไรให้นะทำไมอ่ะโบนึงบ่าอ่ะมีอะไรให้ยังไทยตรงนี้ให้เดี๋ยวเราบางก็กระพงจักรชายเนาะทางกูที่ไทยกระพงที่เล็กนิดได้ที่ทัดจุ่มเลือดเพราะยังเตยตรงนี้ยังเตยแล้วกระพงจักรชายให้เลยสบายกูวัดเนี่ยบางกูวัดกูวัดมาชนะไม่ขอจะสั่งกระปูโจมือก็ก็นะยื้อสั่งปุ๊บไอ้มือได้เชียงสั่งกระปูมวยในกอร์เรนในจันทร์ในเวียดนามในกุมรอบในสกุมรอบในปุ่มสูงเชิญทีนั่นแหละมาชนะนั่งใบเลียนไอ้เชียงอันชิมอสูงจะชิมอกปัดโดยยืงเติมอันนั้นหาผิวจีดแต่เกี่ยวกับชิมอกปัดผิวจีดกับชิอันมาซื้อไงตั้งแต่เตะมาเลยร้องตั้งนานไงนั่งไงนั่งกุมรงสุดไทยสุดไทยสุดไทยเจ้าอันเอ๊ะสุดไทยเออสุตรัยแบบกระทาสุตรัยกระทาปลาเราเอายังมูให้มีการตั้งสมาธิจัดสงบเติมสุตรัยบาให้การเงยยังกระทบบาลเราได้ในสุตรัยประการคือมีจัดอันนัดอ่ะด่างยิ่งเมงสุบานต่างทางโลลาสงบบะมองอะไรจะมาทำเป็นปีเป็นจำนวนเมียประชางมวยยังยิ่งจะใส่บะจังกันเลยบะจังจับไตรว่องบะจังตัวสตูจะดำปูเลยน้องเต้เอาไตรมาลองเดี๋ยวเขาจะปั๊บมามาจังจังแล้วมีประชางมวยเตี๋ยสามน้องโคจังกับน้องโคแล้วทะเลเฮาเยอะสมดนู้ยังจอกเติมเกยท้ายบาตามด่านเฮาสมดนะลูกนี่ขันนี่ขันจุลพอลกระโปดกรองไปเสียนุบ่ารอลกมโหชโกงนาได้โคชโกงในกรรมธีตินิสากตก็สมอภัยโตจมพูบองโอนจนรวมจีดแต่งอ้อเปอร์ซันจีมีนมันเตะริกุนหรือมันเตะรีกาอย่างนั้นโซมเอาตำแหน่งตำนองตูรซับเลชโซนไปประบุนเก่ากดเก่ากดจัดสับประบุนระบาดโบราณรีไอกาบอสไรในบอดละเมอนี่นี่ได้นี่ตียื่นสายจอมชมพูตุรสาบมกชมบ้านบ่าเจ้าโซนดับดับไปดับปรำปีดับปรำปีเอดับปรำปีบ่าไปปรำบุญกายปรำบุญนั่งห้าสับปรำเปลบ่าปีห้าสับปรำปีห้าสับปรำปีมองเทียบมือห้าสับปรำปีบ่าบ่าเอาขยมบ้านนั่งตกตู้กรุเปกรุวิเดียมาไปบุญมาบ่ามันบัดเด้นะอัดบัดเด้อัดบัดโดยทางเวอร์จุลพอลในชาเอ๊ะแม่นจุลพอลเลยจุลพอลเยอะตอนเมย์เปรย์เปรย์รอตนากรีบ่าเพียงทาจอมมองบ่าปนได้ลืงแต่จ้ะ
โลกวงสไรก็กอดในนี้ภายในในสตึงเถงสักกรรมนะบ่าเกิดไปทำบุญจับเชิงในทะเลบ่าบรรดาลายนี้ขันโดยตูสามสังโจมสังเลงไม่บองสไรบ่าบ่านั่งสมสมจะมีเยอะบ่าสมอกรบ่าบ่าแต่เป็นเรื่องดาวที่บรรจับบ่าเยอะชมแต่ใบหน้าก็สมคันเตยอภิโตรกากรชกงบ่าบ่าแต่ไงนี่เป็นการกระเตะเรียงอุ่นติดได้บ้างแต่สมสมมาเชื่อใจบ้างสมกรุบชุนโพดอบอ้อมอ้อนประชีพประยุทธ์แต่งอ้อจูบแต่สำนางอ้อกรุบกรมกุศลสมอ้อยไทยอัตติจิตไทยดอริวิ่งบรรลุเนี่ยบ้างเป็นเรื่องเชื่อมแต่ไปเนี่ยรู้ชุมุสักอะไรสมกรุบเรียบบ้าง